अवतार मेहर बाबा की जय, अवतार मेहर बाबा की जय, अवतार मेहर बाबा येलूर सेंटर तरफ जगे अरवेव ऑनलाइन प्रेम बाबा प्रेम की सभा की बाबा प्रेमी स्वागत सुस्वागत मरी जय बाबा कार्यक्रम में पागो बाबा प्रेम विवरा केशवराव गारु विजयवाड़ा वेणुकुमारी गारु ढिल्ली मरियु डी मुरलीधर गारु विजयनगरम सूरिंग गारु मरियु ताताबाई गारु नरसन्नपेट शैलज गारु मरियु मेहर्श्री हैदराबाद तर्वात जनार्दन गारु निजामाबाद सन्यासी राज गारु मरियु किरण गार विशाखपट्नम बाबूराव गार चीपुरपल्ली केवी रमणमूर्ति गार अमेरिका कलावती गार राजा सूर्यकिरण गार गर्विडी लावण्य गार लंदन मुरली गार श्रीकाकुळम मरियु येलूर प्रेम ग्राम पी वरप्रसाद येलूर वीर अंदर इंद्र पागो वीर जय बाबा अवतार मेहर बाबा की जय अवतार मेहर बाबा की जय अवतार मेहर बाबा की जय कार्यक्रम में पागोना प्रार्थना जी कुमार मार्कंडेयु मरी चोदन मेहर नमो मेरु बाबा अवतार नमो देव देवा प्रभु नमो मेरु बाबा अवतार नमो देव देवा अपार दिव्य कृपा सागर अपार दिव्य कृपा सागर नमो मेरु बाबा अवतार नमो देव देवा अपार दिव्य कृपा सागर अपार दिव्य कृपा सागर सकल चराचर जगदोद्धार सकल चराचर जगदोद्धार नमो मेरु बाबा अवतार नमो देव देवा जोहारुलिवि श्री मेहरु बाबा जोहारुलिवि श्री मेहरु बाबा महिनी जनिंचिना मानव रूपा महिनी जनिंचिना मानव रूपा इह परानंद जीवन मीवा इह परानंद जीवन मीवा भवभय भंजन परम पावना भव भय व्यंजन परम पावना नमो मेरु बाबा अवता नमो देव देवा प्रभु नमो मेरु बाबा अवता नमो देव देवा అజ్ఞానాంధతనంతము చేసి అజ్ఞానాంధతనంతము చేసి దివ్య విజ్ఞాన దృష్టి
కృష్ణ సంగీ దివ్య విజ్ఞాన దృష్టిన సంగీ హర్షేడ్వర్గములంతరింపగా అవ్యయ మోక్షంబను గ్రహింపుము అవ్యయ మోక్షంబను గ్రహింపుము నమో మేయరు బాబా అవతార నమో దేవ దేవ ప్రభు నమో మేయరు బాబా అవతార నమో దేవ దేవ అవతార్ మెహర్ బాబా కి अवतार मेहर बाबा की जय। पाट रचना बालगोपाल भास्कर राजु गारु, संगीतम मरियु गानम डी मुरलीधर विजयनगरम। मेहरु जग
ये मन की परम गुरुकुल केल्ला परमेष्टि नन्नावु नेनु नीवु कलसि वनमु कादन्नावु नेनु नीवु कलसि वनमु कादन्नावु नेनुन्न तावुलो ये मन की ये मन की ये मन की
अवतार मेहर बाबा की जय। मनले नूरा मेहरबानी नु मरची मनले नु नीनु मरची क्षणमैनई महिनी नालो निभावानि ग्रहिंचि ननु ब्रोवरा मनलेनुरा मेहरुबानिनु मरचि मनलेनुरा संपदलु वेन्नंती एन्निना कुन्ना ई जीवितं मुलो बंधालु एन्नुन्न संपदलु वेन्नंती एन्निना कुन्ना ई जीवितं मुलो बंधालु एन्नुन्न नी पैनि मोहमु नित्यमै सत्यमै प्रधमुनि सेवरा पिदपना ब्रतुकुरा मनलेनुरा मेहरुबानिनु मरचि मनलेनुरा येला प्रसंगालु माटलु पाटलु तरगनी सहवास प्रेमिक सदस्सुलु येला प्रसंगालु माटलु पाटलु तरगनी सहवास प्रेमिक सदस्सुलु हृदिलोन नीवुन्न चेतनत्वमु सुन्न हृदिलोन नीवुन्न चेतनत्वमु सुन्न योग्यतनु माकीयरा माहमु तोलगिंचरा मनलेनुरा मेहरुबानिनु मरचि मनलेनुरा अहमु तोलगिन चालु सहनमे कवचमै अहमु तोलगिन चालु सहनमे कवचमै नी प्रेम तत्वानि नी चिद्विलासानि तलपुलो मनसुलो तनुवु अनु अनुभुलो दिव्यंबुगातो चुना अनुभवैक्यमु चेयुना मेहरुबानिनु मरचि मनलेनुरा मनलेनु नीनु मरचि क्षणमैनई महिनी नालोनि भावानि ग्रहिंचि ननु ब्रोवरा मनलेनुरा मेहरुबानिनु मरचि मनलेनुरा अवतार मेहर बाबा की जय।
अवतार मेहर बाबा की जय। वेदांत सारमो नी प्रेम प्रसादमो हृदयांतरालोन विकसिंचडि ज्ञानमो। वेदांत सारमो नी प्रेम प्रसादमो हृदयांतरालोन विकसिंचे ज्ञानमो। वेदांत सारमो नी प्रेम प्रसादमो। हे प्रेम पूरिता श्री मेहर बाबा मा पूजलंदु कोनी मम्मेलु मैया। हे प्रेम पूरिता श्री मेहर बाबा मा पूजलंदु कोनी मम्मेलु मैया। निरतमो नी सेवा ने चेयग दीविंचि निरतमो नी सेवा ने चेयग दीविंचि अनुभविंपजेयुमा आनंदलेशमु अनुभविंपजेयुमा आनंदलेशमु। वेदांत सारमु नी प्रेम प्रसादमु హృదయాంతరాలలోన వికసించే జ్ఞానము। వేదాంత సారము నీ ప్రేమ ప్రసాదము। హే మౌన భాషిత శ్రీ మెహర్ బాబా మునిజన వందిత ముల్లోక రంజిత। హే మౌన భాషిత శ్రీ మెహర్ బాబా మునిజన వందిత ముల్లోక రంజిత। మూగ భాషతోని నీవు ఎదలు దోచుకుందువట మూగ భాషతోని నీవు ఎదలు దోచుకుందువట అనుభవింపజేయుమా ఆనందలేశము అనుభవింపజేయుమా ఆనందలేశము। వేదాంత సారము నీ ప్రేమ ప్రసాదము హృదయాంతరాలలోన వికసించే జ్ఞానము। వేదాంత సారము నీ ప్రేమ ప్రసాదము। హే మోక్షదాయక శ్రీ మెహర్ బాబా వర్ణింపలేరెవరు నీ దివ్య లీలా। హే మోక్షదాయక శ్రీ మెహర్ బాబా వర్ణించలేరెవరు నీ దివ్య లీలా। కరుణతో పాలించి కామిత మీడేర్చుమా కరుణతో పాలించి కామిత మీడేర్చుమా అనుభవింపజేయుమా ఆనందలేశము అనుభవింపజేయుమా ఆనందలేశము। వేదాంత సారము నీ ప్రేమ ప్రసాదము హృదయాంతరాలలోన వికసించడి జ్ఞానము। వేదాంత సారము నీ ప్రేమ ప్రసాదము। అవతార్ మెహర్ బాబా కీ జై। అవతార్ మెహర్ బాబా కీ జై। ఏడ కెళ్ళిన గాని ఆడనే నీడల్లే తోడుగుంటాడమ్మా నా దేవుడు మేరుదేవుడు నా దేవుడు మేరుదేవుడు। మాయదారి మనసు నిమిషమైన నిలువదు నిన్ను చూసింది నిలిసిపోయింది। మాయదారి మనసు నిమిషమైన నిలువదు నిన్ను చూసింది నిలిసిపోయింది। ఎన్ని ఆటుపోటులున్నా
సెక్కుసెదర నీకయ్యా ఎన్ని అటుపోటులున్నా సెక్కుసెదర నీకయ్యా నన్నిలా హాయిగా నడిపించవయ్యా నన్నిలా హాయిగా నడిపించవయ్యా ఏడకెళ్ళిన గాని ఆడనే నీడల్లే తోడుగుంటాడమ్మా నా దేవుడు మెహరుదేవుడు నా దేవుడు మెహరుదేవుడు అందమైన నీ రూపు అది నట్టుంటాది మనసంతా నిండి మరపు రాకుంటాది అందమైన నీ రూపు అది నట్టుంటాది మనసంతా నిండి మరపు రాకుంటాది నేను నాదను సంగతి అంత మరిపిస్తాది నేను నాదను సంగతి అంత మరిపిస్తాది నీ ప్రేమ బాటలో నడిపిస్తూ ఉంటుంది నీ ప్రేమ బాటలో నడిపిస్తూ ఉంటుంది నడిపిస్తూ ఉంటుంది ఏడకెళ్ళిన కానీ ఆడనే నీడల్లే తోడుగుంటాడమ్మా నా దేవుడు మెహరుదేవుడు నా దేవుడు మెహరుదేవుడు నా దేవుడు మెహరుదేవుడు నా దేవుడు మెహరుదేవుడు అవతార్ మెహర్ బాబా కీ జై. अवतार मेहर बाबा की जय. पूचे पूललोना वीचे गालिलोना नी रूप में मेहरुबा नी अंद में मेहरुबा वो प्रभु वो प्रभु నా ఊహలో నీవు నిండుగా ఉన్నావు నా ఊపిరై నీవు నాలోని దాగవు నీవు నా సర్వమే నీవు నా స్వర్గమే నీవు లేకున్నా ఈ జన్మయే శూన్యమే. పూచే పూలలోన వీచే గాలిలోన నీ రూపమే మెహరువా నీ అందమే మెహరువా. ఎన్నో జన్మల బంధము మనది తుది వరకు మది ఇది వీడనిది నీవు నా గానమే నీవు నా ధ్యానమే నీవు లేకున్నా ఈ జన్మయే శూన్యమే. పూచే పూలలోన వీచే గాలిలోన నీ రూపమే మెహరువా నీ అందమే మెహరుబా. ఓ ప్రభు ఓ ప్రభు. అవతార్ మెహర్ బాబా కీ జై. అవతార్ మెహర్ బాబా కీ జై. భజే మెహర్ బాబా భజే మెహర్ బాబా మెహరు బాబా భజే ఓ మూఢ మనసా. భజే మెహర్ బాబా భజే మెహర్ బాబా మెహరు బాబా భజే ఓ మూఢ మనసా. మెహరు బాబాయే అవతారుడు కదా మెహరు బాబాయే అవతారుడు కదా ఆది అంతము లేని పరమాత్ముడే కదా
भजे मेहर बाबा, भजे मेहर बाबा, मेहरु बाबा भजे वो मूढ़ मनसा। महाज्ञानी की मंद बुद्धि के चिवरी की चेरे गम्य मोक्कटे। महाज्ञानी की मंद बुद्धि के चिवरी की चेरे गम्य मोक्कटे। మానవులందరి మహాప్రస్థానము, మానవులందరి మహాప్రస్థానము, మెహరు బాబాలో చేరుకొనుటయే। భజే మెహర్ బాబా, భజే మెహర్ బాబా, మెహరు బాబా భజే ఓ మూఢ మనసా। శమదమాదులను అలవరచుకొనుము, సత్సంగములలో పాలుగొనుము। శమదమాదులను అలవరచుకొనుము, సత్సంగములలో పాలుగొనుము। సంతృప్తియే శాంతికి మార్గము, సంతృప్తియే శాంతికి మార్గము। భవసాగరము ఈదగలవు, భజే మెహర్ బాబా, భజే మెహర్ బాబా, మెహరు బాబా భజే ఓ మూఢ మనసా। తెగదు పాపము తీరదు పుణ్యము, పాప పుణ్యములు బంధనములే। తెగదు పాపము తీరదు పుణ్యము, పాప పుణ్యములు బంధనములే। ఈ బంధములు వదలిన గాని, ఈ బంధములు వదలిన గాని, పరమాత్మలో ఐక్యము కావు। భజే మెహర్ బాబా, భజే మెహర్ బాబా, మెహరు బాబా భజే ఓ మూఢ మనసా। అంతరంగమున అల్లుకుపోయిన మెహరుని గాంచుము అంతర్యామిగా। అంతరంగమున అల్లుకుపోయిన మెహరుని గాంచుము అంతర్యామిగా। భవసాగరమును దాటించగలడు, భవసాగరమును దాటించగలడు, మోక్ష ప్రాప్తిని పొందగలవు। భజే మెహర్ బాబా, భజే మెహర్ బాబా, మెహరు బాబా భజే ఓ మూఢ మనసా। సంసారము వీడి భజించుమురా, బాధ్యతలను ప్రేమతో వహించుమురా। సంసారము వీడి భజించుమురా, బాధ్యతలను ప్రేమతో వహించుమురా। మనోనాశనము మెహరు కలిగించును, మనోనాశనము మెహరు కలిగించును। సంసారములో సన్యాసిగా మారుమా, భజే మెహర్ బాబా, భజే మెహర్ బాబా, మెహరు బాబా భజే ఓ మూఢ మనసా। మెహరు మార్గములో అటు ఇటు చూడకు, ప్రలోభ పడుదవు మాయా జగతిని। మెహరు మార్గములో అటు ఇటు చూడకు, ప్రలోభ పడుదవు మాయా జగతిని। మనసును నిలిపి హృదయాన్ని అర్పించి, మనసును నిలిపి హృదయాన్ని అర్పించి, సర్వార్పణతో చేరుము గమ్యము।
बजे मेहर बाबा, बजे मेहर बाबा, मेहरु बाबा बजे ओ मूड़ा मनसा। प्रियतम बाबा सृष्टिंचिन सृष्टि प्रियुडु लीनमै उन्नाडिंदुलो। प्रियतम बाबा सृष्टिंचिन सृष्टि प्रियुडु लीनमै उन्नाडिंदुलो। प्रेम दृष्टितो प्रियुनि वेदुकुमु, प्रेम दृष्टितो प्रियुनि वेतुकुमु। नीवे आ प्रियतमुडवनि तेलियुनु। बजे मेहर बाबा, बजे मेहर बाबा, मेहरु बाबा बजे ओ मूढ़ मनसा। बजे मेहर बाबा, बजे मेहर बाबा, मेहरु बाबा बजे ओ मूढ़ मनसा। मेहरु बाबा ये अवतारुडु कदा, मेहरु बाबा ये अवतारुडु कदा। आदि अंतमु लेनी परमात्मुडे कदा। बजे मेहर बाबा, बजे मेहर बाबा, मेहरु बाबा बजे ओ मूड़ मनसा। बजे मेहर बाबा, बजे मेहर बाबा, मेहरु बाबा बजे ओ मूड़ मनसा, ओ मूड़ मनसा, ओ मूड़ मनसा। समाप्तम। अवतार मेहर बाबा की जय। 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 अंदर की हृदय पूर्वक जय बाबा। मेहर बाबा ఒకసారి చెప్పారన్నమాట మండలి వాళ్ళకి, తన దగ్గరికి వచ్చినప్పుడు ఇంకా మిగతా ప్రేమికులు కూడా కొంతమంది వచ్చారన్నమాట. అలా కాకుండా అహ్మద్ నగర్ నుంచి కొంతమంది రాజకీయ నాయకులు వచ్చారు మెహర్ బాబా దగ్గరకు. ఎప్పుడు 1925 జూలై 2 మెహరాబాద్కి వచ్చారనమాట పార్సీ రాజకీయ నాయకులు. బాబా దర్శనం కోసం వచ్చినప్పుడు వారితో భారత రాజకీయాలు, ఆధ్యాత్మిక విషయాల గురించి చాలాసేపు మాట్లాడిన తర్వాత మనస్సు దేహం దాని గురించి ఇలా వివరించారనమాట. ఏంటది మానవ శరీరం, మనస్సు దేహం అంటే మానవుడు ఏదో ఒక రోజున వదిలివేయాల్సిన ఈ దేహాన్ని ఎందుకు ఉపయోగించాలి, ముగ్గురు కోసం వాడాలి. అంటే జూలై 2 అంటే బాబా ఇంకా మౌనం పాటించలేదు, అప్పుడు మాట్లాడుతున్నారనమాట. మానవుడు ఏదో ఒక రోజున పరిత్యజించాల్సిన ఈ దేహాన్ని ఎందుకు ఉపయోగించాలి అంటే బాబానే చెప్పారు ముగ్గురు కోసం వాడాలి. వారే ఎవరిది ముగ్గురు, భగవంతుడు, గురువు, తోటివారు. ఎందుకనంటే వయస్సు పెరిగే కొందికి దేహం అలసిపోయి ఎలాగైనా సరే శక్తి నశించిపోతుంది. ఎవరికైనా సరే వృద్ధాప్యం సమీపించిన కొలది చిన్నతనంలో యవ్వనంలో ఉన్నట్టుగా ఉండదు, అలసిపోయి సొలసిపోయి నశించిపోతుంది. అప్పుడు ఈ దేహం ఎన్నో బాధలు తెచ్చిపెడుతుంది. నిజానికి ఎవరు కూడా పూర్తిగా ఆరోగ్యంగా కానీ సంతోషంగా కానీ ఎవరు ఉండరు. ఏదో ఒక రకమైన చిన్నదో పెద్దదో అస్వస్థత ఏది కొంతకాలం మధ్య మధ్యలో ఎప్పుడైనా. అంటే ఏంటి, దేహం ఎప్పుడు కూడా ఏదో ఒక రకమైన బాధలో తెచ్చిపెడుతుంది. అయితే ఏమిటి, శరీరంతో ఉన్న ప్రాణిగా మనిషి బాధలు అనుభవించి తీరాలి. ఈ జన్మ ఎత్తింది ఎందుకంటే బాబా చెప్పారు కదా, కష్ట సుఖాలు అనుభవించి మన యొక్క కర్మల నివారణ కంటే సంస్కారాలు నశించడానికి తప్పనిసరిగా బాధలు అనుభవించి తీరాలి. మానవ దేహం అంటే మన శరీరం చురుకైన స్పందనతో శరీర అవయవాలన్నీ కూడా ఆధీనంలో ఉండి ఉపయుక్తంగా ఉన్నది అంటే మనిషి తన శక్తియుక్తుల్ని మంచి పనుల కోసం వినియోగిస్తూ. చూడండి బాబా ఎలా చెప్తున్నారు, మానవ దేహం చురుకైన స్పందనతో శరీర అవయవాలన్నీ ఆధీనంలో ఉండి ఉపయుక్తంగా ఉన్నది అంటే
అది ఏంటి, మనిషి తన యొక్క శక్తి యుక్తులను మంచి పనుల కోసం వినియోగిస్తూ భగవంతుడు ప్రసాదించిన ఈ శరీరాన్ని మంచి ప్రయోజనాలకు ఉపయోగించుకున్నాడని చెప్పవచ్చు. కొంతమందికి ఎప్పుడు చూసినా చురుకుగా సంతోషంగానే ఉన్నట్టుగా కనిపిస్తారు. ఏంటి మనకే ఈ బాధలుగా ఉన్న ఏదో ఒకటి అస్వస్థత. వాళ్ళు ఏంటంటే బాబా చెప్తున్నారు దానికి ఏంటంటే తన యొక్క శక్తి యుక్తులను మంచి పనుల కోసం వినియోగిస్తూ భగవంతుడు ఇచ్చిన ఈ శరీరాన్ని ప్రయోజనకారిగా, అంటే బాబా చెప్పిన మార్గంలో బాబా చెప్పాడని తెలియకపోయినప్పటికీ ఇతరులకు మేలు చేస్తూ ఇతరులకు ఏమీ బాధించకుండా తన శక్తి యుక్తులు మంచి పనుల కోసమే వినియోగిస్తూ పూర్వజన్మలో చేసుకున్న మంచి కర్మలకు అనుగుణంగా అలాగన చురుకుగా ఉంటారన్నమాట. సంతోషంగా ఎలాంటి బాధలు లేకుండా ఉండటానికి కారణం ఏంటి అంటే వాళ్ళు చేసుకున్న వాళ్ళలో ఉన్న బుద్ధి కానీ ఏదైనప్పటికీ మంచి పనుల కోసమే ఉపయోగిస్తారనమాట. ఆ విధంగా బాబా ఏంటంటే తన దగ్గరికి జూలై 2వ తారీఖున 1925లో పార్సీ రాజకీయ నాయకులు వచ్చినప్పుడు ఈ మనస్సు మానవ శరీరం ఎందుకు ఉపయోగించాలి అన్న విషయాన్ని గురించి చెప్పారు. బాబా మౌనం పాటించక ముందు బయట వారితో మాట్లాడిన చివరి ప్రవచనం అట ఇది. బాబా ఇంకా జూలై 9వ తారీఖు అర్ధరాత్రి నుంచి మౌనం పాటించారు కదా, పాటించక ముందు బయట వారు తన దగ్గరకు వచ్చినప్పుడు చెప్పిన చివరి ప్రవచనము అని మనం తెలుసుకోవాలి. అలాగనే మెహర్ బాబా చెప్తున్నారు, అస్పష్టమైన భయము నిజమైన భయము. అస్పష్టమైన భయం అంటే నిజము కానిది మళ్ళీ నిజమైన భయం. ఏంటి ఇందులో తేడా అంటే బాబా అంటున్నారు, మీరు భయపడుతున్నారంటే దేనికి భయపడతారు, మానవులు భగవంతుడుగా ప్రపంచానికా లేకపోతే అంతరాత్మగా దేనికి భయపడతారు, దేని గురించి భయపడతారు అని బాబానే మళ్ళీ వివరంగా చెప్తున్నారు. ఎప్పుడు ఇది 1926లో ఒక జూలై నెల 1926లో జూలై నెలలో తన అక్షర ఫలకం మీద చూపిస్తున్నారు అన్నమాట. ఇలాగ సైగలతోనూ ఇలాగ చూపిస్తూ ఇది చెప్తున్నారు, దేనికి భయపడతారు, దేనికి అంటే ప్రపంచానికి భయపడతారా, మీరు ప్రపంచానికి ఎప్పుడు కూడా మీరు భయపడకండి. ఎందుకని అంటే ప్రపంచం మీరు మంచి అనుకున్నా అది చెడుగా భావిస్తుంది. మీరు చేసేది ఏదైనప్పటికీ ఎందుకంటే ప్రపంచంలో ఉన్న మానవులు చాలా మటుకు అసూయ ద్వేషాలతో ఉంటారు కాబట్టి ఎవరైనా ఒక మంచి పని చేసినప్పుడు దాన్ని చెడగొట్టడానికే ప్రయత్నిస్తూ ఉంటారు. అందువలన ఏంటి ప్రపంచానికి ఎప్పుడు భయపడకండి. ఎందుకు ఎప్పుడు మీరు మనస్సాక్షిగా ఏదైతే చెయ్యాలనుకున్నారో ఏదైతే చెప్పాలనుకున్నారో మీ మనస్సు హృదయం ఇది సరి అయినది అనుకున్నప్పుడు అది ఖచ్చితంగా చేసేయండి. అంతే తప్ప ప్రపంచాన్ని చూసి భయపడి మీరు అనుకున్నది అంటే సరి అయినది అయితేనే, అంతే తప్ప ఏది పడితే అది చేసి నేను అనుకున్నది చేశాను అనుకోవటం కాదు. అది సరి అయినది అయితేనే నీ మనస్సాక్షి సాక్షిగా నువ్వు ఆ పని చేసేయి. అంతే తప్ప మా ప్రపంచం కోసం భయపడవద్దు. ఎందుకంటే ఇలాంటి విషయాలలో ప్రపంచము ఎదురు తిరిగితే, ఏది ఎదురు తిరిగితే అంటే మీకు అడ్డు వచ్చుతున్నప్పుడు మీరు ధైర్యంగా వాళ్ళకి ఎదురు తిరిగేటట్టుగా ఉండాలి. ఎందుకనంటే మీరు చేసేది మంచి పని అయితే ఎవరికి కూడా మీరు భయపడక్కర్లేదు. ధైర్యంగా మీరు నిజము సరి అయింది అనుకున్నది చేసేయండి. అందువల్ల ప్రపంచాన్ని గురించి మీరు ఎప్పుడు భయపడకండి. ఇంకా రెండవది, మీరు భగవంతుడి గురించి భయపడుతున్నారా, అయితే అసలు భగవంతుడు గురించి భయపడవలసిన పని లేదు. ఎందుకని అసలు భగవంతుడిని ఎప్పుడు కూడా ప్రేమించాలి, భయపడితే మీరు ప్రేమించలేరు. అసలు మనకి మొదటి నుంచి భగవంతుడిని ప్రేమించాలన్న విషయం తెలియదు. చిన్నతనం నుంచి భగవంతుణ్ణి భక్తితో పూజించాలి. మన మన కష్టం తొలగటానికి మన కోరికలు తీరటానికి అన్న ఆలోచనతోనే మనం జీవితాన్ని గడిపాం. ఎప్పుడు మెహర్ బాబా అంటే భగవంతుడు, అసలు జీవితం అంటే ఏమిటి అని తెలుసుకుని అర్థం చేసుకునే వారికి భక్తితోనే పూజించారు. కానీ బాబా చెప్పింది ఏంటంటే భగవంతుణ్ణి ప్రేమించాలి, ఆయన ఏమి కోరక్కర్లా. ఎందుకనంటే భగవంతుడు సృష్టిలో ఉన్న సకల ప్రాణులకి కూడా ఎప్పుడు ఏది అవసరం అనేది ముందుగానే సిద్ధం చేసేసాడు ఆయన.
మనం ఇవాళ రోజున మనం అనుకున్నది జరగలేదు అంట అనుకోవడానికి, ఇతరులను నిందించడానికి, దానివల్ల మనకి సంస్కారాలు పోగవుతాయి తప్ప మనకి భగవంతుడు ఏది నిర్ణయించాడో దానిని మనం స్వీకరించడానికి సిద్ధపడాలి అన్న విషయాన్ని బాబా పరిధిలోకి వచ్చిన తర్వాత, బాబాని విశ్వసించిన తర్వాత మనందరం కూడా అర్థం చేసుకుంటున్నాం బాబా ప్రేమికులుగా. అందువలన ఎప్పుడు కూడా బాబా చెప్పింది కూడా ఎప్పుడు భగవంతుడిని ప్రేమించాలి. ఎందుకనంటే ఆ భగవంతుడు అంటే ఎవరు, మీరు గమ్యం చేరటానికి, సత్యం అంటే స్వస్వరూప జ్ఞానము కలగటానికి ప్రేమిస్తేనే మీకు ఆ గమ్యం చేరటానికి చాలా మార్గం సులువైపోతుందన్నమాట ప్రేమ. ఎందుకనంటే ప్రేమ ఒక్కటే నీ యొక్క అన్ని సమస్యల్ని కూడా పరిష్కరిస్తుంది. అసలు ప్రేమ అంటే ఏమిటి, బాబా చెప్పారు ఎప్పుడు ఇవ్వడమే కానీ ఇతరుల నుంచి ఏది కోరదు. మరి సహజంగా మానవులు అన్నవాళ్ళు ప్రేమిస్తారు, ఎందుకంటే స్వార్థపూరితమైన ప్రేమ ఉంటుంది మానవుల్లో. మనం ఇది కనుక ఈ పని చేస్తే దానికి బదులుగా వారి నుంచి మనం ఏమి తీసుకోవాలి, వాళ్ళని ఏం అడగాలి, వాళ్ళని ఎలా ఉపయోగించుకోవాలి, సహజంగా అది మానవులకి. కానీ బాబా ఏం చెప్పారు, ప్రేమ అంటే కనుక ఎప్పుడు ఇవ్వడమే, ఎప్పుడు కూడా ఇవ్వడమే అంటే ఇతరులను సంతోష పెడతామే కానీ వారి నుండి ఏది కూడా మనం ఆశించకూడదు. ఎందుకని, ఎవరికి నువ్వు ఏం చేసినా భగవంతుడికే చేసినట్టు అని చెప్పారు కదా. ఎందుకని భగవంతుడికే అంటే ఈ సృష్టిలో ఉన్న సకల జీవరాశులు కూడా భగవంతుని స్వరూపాలే. మరి భగవంతు నుంచి ఎప్పుడైతే నేనెవరిని అన్న ఆలోచన వచ్చిందో అప్పుడు భగవంతుడి నుంచి ఈ అణువులన్నీ కూడా శక్తి అణుబాంబు వెళ్తే ఎంత దూరం వెదజల్లబడతాయో రేణువులు, అలాగనే భగవంతుని నుండి వచ్చినాయి అన్నమాట ఈ ప్రాణులన్నీ కూడా. పరిణామక్రమంగా ఇలాగన మానవ రూపానికి వచ్చాము. అది మనం ఏమనుకుంటున్నామంటే మనం మనిషినే అనుకుంటున్నాం, ఈ మృగాలు వాడికి తెలీదు అవే అనుకుంటాయి, అట్లాగనే పక్షులు, అలాగనే క్రిమికీట కాదు, ఏ రూపం ధరించినప్పుడు ఆ రూపమే తప్ప అందరిలో కూడా భగవంతుడు ఉన్నాడు అన్న విషయం వాటికి తెలియదు మనకి తెలియదు. కానీ మనం ఇప్పుడు సహాయం చేసినా చేయకపోయినా బాబా చెప్పిన ఇది కనుక అర్థం చేసుకుంటే ఎవరికి ఏది చేసినా భగవంతుడికి చేసినట్టే అన్న విషయం తెలుసుకున్నాక మరి చాలా వరకు అందరిలో మార్పు వచ్చేసింది. మార్పు అంటే ఏంటి, సహాయం అవకాశం ఉంటే సహాయం చేయడం, లేదంటే వాళ్ళకి ఏది కూడా బాధ కలిగించకుండా ఉండటం అన్నదైనా నేర్చుకుంటున్నాం అన్నమాట. అలాగే నా బాబా అంటున్నారు, భగవంతుణ్ణి ప్రేమిస్తేనే నీవు గమ్యం చేరటానికి ఆ ప్రేమ నీకు సహాయం చేస్తుంది. కాబట్టి భగవంతుడి గురించి ఎప్పుడు కూడా భయపడవలసిన పని లేదు. తర్వాత బాబా చెప్తున్నారు, మరి అంతరాత్మకు భయపడవాలా? అంతరాత్మ అంటే ఏంటి, నీలో ఉన్న అంతరాత్మ అంటే నా ఆత్మ ఇలా చెప్తుందండి, నా మనసులో ఇలా చెప్తుందండి అనుకుంటూ ఎలాగనా అంతరాత్మ అంటే ఎవరు, అసలు బయట లేదు ఎక్కడ లేదు, నీలోనే ఉన్నది ఆ అంతరాత్మ. అంతరాత్మ అంటే ఏంటి, నీవే పరమేశ్వరుడివి, నీవే భగవంతుడివి. మరి నీవే భగవంతుడివి అయినప్పుడు నీ అంతరాత్మకు నువ్వు భయపడుతుంది దేనికి? ఎప్పుడు కూడా అంతరాత్మకి భయపడవలసిన పని లేదు. నా మనస్సు ఇలా కీడుని శంకిస్తుందండి, నా ఆత్మ నా మనస్సులో ఇలాగ అనిపిస్తుందంటే దానికి ఎందుకు అనిపిస్తుంది, సరి అయిన పని అయినప్పుడు ఎవరికి కూడా భయపడవలసిన పని లేదు అని బాబా అంటున్నారనమాట. ఏమని, నీవు భగవంతుడికి, అసలు ప్రపంచంలో ఉన్న మనుషులు భగవంతుడికిను ఈ ప్రపంచంలో దేనికో భయపడతారు అనుకోవటానికి నిజంగా భగవంతుడు గురించి కాదు భయపడేది, మనం చేసిన తప్పులకి, మనం చేసిన పొరపాట్లకి భగవంతుడు మనకి నరకానికి పంపిస్తాడేమో, నరకంలో ఏదో నూనెలో సలసలా కాగే నూనెలో గరిటి పెట్టి కాలుస్తారనో లేకపోతే కొరడా దెబ్బలు కొడతారనో, మనకి చిన్నతనం నుంచి పురాణాల్లో చెప్పే విషయాలు అన్నమాట అవి, నరకలోకంలో చాలా తప్పు చేసిన వాళ్ళని అలాగని. కానీ బాబా మరణాన్ని గురించి చెప్పినప్పుడు ఏం చెప్పారు, స్వర్గస్థితి నరకస్థితి ఈ శరీరం ప్రాణం పోయిన తర్వాత ఆత్మ అనుభవించే స్థితులు స్వర్గస్థితులు. మనం శరీరంతో ఉన్నప్పుడు మంచి పనులు చేస్తే స్వర్గస్థితి,
మనం శరీరంతో ఉన్నప్పుడు ఏదైనా చెడు పని చేసినప్పుడు నరక స్థితి అనుభవిస్తారు తప్ప స్వర్గలోకం నరకలోకం అనేవి ప్రత్యేకంగా ఏమీ లేవు. కానీ మరి మామూలు ప్రపంచంలో ఉండి జీవించే వాళ్ళు ఏం చేస్తారు? నరకలోకం అనేది ఉంది, అక్కడ మనం ఎవరికైనా హత్య చేసినా ఎవరినైనా దొంగతనం చేసినా ఏదైనా పొరపాటు చేస్తే నరకలోకానికి వెళ్తాము, అక్కడ మనకు చాలా బాధలు కలుగుతాయి. అంటే ఆ పరిస్థితి ఎక్కడ పొందాల్సి వస్తుందని భయపడతారు తప్ప దేవుడికి ఎవ్వరూ భయపడరు. దేవుడికి భయపడే వ్యక్తి అయితే అసలు చెడు పని అనేదే చెయ్యరు, ఆ తలంపు రాదన్నమాట. అలాగనే బాబా ఉదాహరణగా ఏం చెప్పారంటే, టీచరు టీచర్కి విద్యార్థి ఎప్పుడు భయపడతాడు? టీచర్ చేతిలో బెత్తం ఉన్నప్పుడు భయపడతారు. అంటే ఆ బెత్తంతో సరియైన సమాధానం కానీ టీచరు చెప్పినట్టు నడుచుకోకపోతే ఎక్కడ కొడతారో అని బెత్తం ఉంటే భయపడతారు తప్ప టీచర్ని చూసి భయపడరు. ఎందుకంటే ఆ టీచర్ కూడా ఒక వ్యక్తి, మధ్య మధ్యలో అనేకమైన కథలు కానీ లేకపోతే ఏదైనా మంచి మంచి మాటలు చెబుతారు. మరి ఒక్కొక్కరికి చాలా ఇష్టం ఏర్పడుతుంది ఒక్కొక్క టీచర్ అంటే. అంటే టీచర్ని చూసి కాదు, టీచర్ చేతిలో ఉన్న బెత్తాన్ని చూసి పిల్లలు భయపడతారనమాట. ఆ విధంగా బాబా అంటున్నారు, అసలు మీరు దేనికి కూడా భయపడవలసిన పని లేదు, మీరు మీరు మనస్సాక్షి చెప్పినట్టుగా సరియైన పని అయితే చక్కగా చేయండి. అలాగనే భగవంతుడు గురించి కూడా భయపడకండి అమ్మో, ఎందుకని భగవంతుడిని ఇప్పుడు కూడా ప్రేమించాలి. అలాగనే ఈ స్వర్గలోకం నరకలోకం అని ఏదో ఉన్నాయని భ్రమపడకండి, అంతా కూడా ఒట్టిదే. స్వర్గస్థితి నరకస్థితి తప్ప అవేమి లోకాలు వేరే లేవు. కాబట్టి మీరు చేయవలసింది ఏంటంటే మీ జీవిత కాలంలో ఎప్పుడూ కూడా మీ యొక్క శక్తి యుక్తులను మంచి పనులకు మీరు ఉపయోగించండి. అప్పుడేమవుతుంది, ఎప్పుడు మంచి పనులు ఎప్పుడైతే చేస్తామో చెడు కర్మ అనేది మనకి అంటుకోదన్నమాట. ఆ చెడు కర్మ ఎప్పుడైతే అంటుకోదో మనం ఏం చేస్తామో ఎప్పుడు కూడా సంతోషంగానే ఉంటాం. ఎప్పుడు కూడా సంతోషంగా ఉండి ఒక మంచి పని చేసినప్పుడు ఎవరికైనా ఆనందమే కలుగుతుంది అన్నమాట. ఆ విధంగా బాబా ఆ రోజున అస్పష్టమైన భయము నిజమైన భయము అనే విషయాల గురించి బాబా చెప్పారు. అదే అంటే 1926 అక్టోబర్లో అన్నమాట. తర్వాత 1936 బాబా అక్టోబర్లోనే మైసూరులో ఉన్నారు. విశ్వ కార్యక్రమం నిమిత్తం అక్కడ మస్తు కార్యక్రమం చేయడానికి వెళ్ళినప్పుడు అక్కడ ఒక భవనంలో బాబా దిగారనమాట. మండలి వాళ్ళతో దిగినప్పుడు అక్కడ బాబా ఉన్నారని చూడటానికి సర్వేపల్లి రాధాకృష్ణన్ చాలామంది వినే ఉంటారు. ఆయన 1960 నుంచి మన ఇండియాకి ప్రెసిడెంట్గా కూడా చేశారు. కానీ ఇప్పుడు 1936 ఆయన మామూలుగానే ఏదో జాబ్లో ఉన్నారనమాట. బాబాని గురించి వినటానికని, చూస్తానికి, బాబా దర్శనానికని కొంతమందితో కలిసి వచ్చారు అక్కడ. ఒక ప్రిన్సిపాల్తోనూ, కపాడి అనే ప్రిన్సిపాల్తోనూ, ఇంకొక అయ్యంగారు, ఇంకొక ఆయన సంపత్ అయ్యంగారు కాదు వేరే అయ్యంగారితో కలిసి వచ్చారనమాట దర్శనానికి. అప్పుడు బాబా ఆ సమయంలో ఏకాంతవాసంలో ఉన్నారు కాబట్టి బాబా దర్శనం ఇవ్వటం కుదరదు అని మండలి సభ్యులు చెప్పారు. అప్పుడు అయితే ఒక మండలి సభ్యుడు వెళ్ళి, బాబా ఇలాగ సర్వేపల్లి రాధాకృష్ణన్ అంటే ఆయన పండితుడు జ్ఞాని, ఆయనకి చాలా మంచి పేరున్నది, మరి మిమ్మల్ని చూస్తానికి దర్శనానికి వచ్చారు, మరి ఏంటి అంటే బాబా అన్నారు, ఎవరిని కాకాబారి అని పిలిచి కొన్ని నా గురించి విషయాలు ఏమన్నా ఉంటే వాళ్ళకి తెలియపరచని ఆ కాకాబారి అని పంపించారనమాట. మైసూర్లో పంపించినప్పుడు ఆ వాళ్ళు ఆయనతో కాసేపు మాట్లాడి వెళ్ళిపోయారు. అప్పుడు అంతకు ముందు అసలు ఈయన సిడి దేశముఖ్ అంటే నాగ్పూర్లో ఆయన వేదాంతంలో శాస్త్రజ్ఞ పండిట్ అనమాట సిడి దేశముఖ్. ఆయన ద్వారా కొన్ని విషయాలు విన్నాడు, ఎవరు సర్వేపల్లి రాధాకృష్ణ విన్నాడు కాబట్టి బాబాని ఒకసారి దర్శించుకోవాలన్న కుతూహలంతో వచ్చాడు అక్కడికి. వచ్చినప్పుడు మరి బాబా ఏకాంతవాసులు ఉన్నారు కదా. తర్వాత అలా కాలం గడిచిపోయింది. 1960 వచ్చినప్పుడు ఆయన ఇండియాకి ప్రెసిడెంట్, రాష్ట్రపతిగా ఎన్నిక కాబడ్డాడు అనమాట సర్వేపల్లి రాధాకృష్ణ. అంటే ఈ మధ్యకాలంలో బాబాని చూడటం కానీ మళ్ళీ వెళ్ళాలన్న కుతూహలం కానీ మరి కలగలేదు ఆయనకి. తర్వాత
ఎప్పుడు కూడా అసలు అంటే ఆ పదవి లభించిన తర్వాత తీరికే దొరకదు. కానీ అన్నిటికంటే ముఖ్యం బాబా యొక్క కృప ఉండాలి, అనుగ్రహం ఉండాలి. ఆయన దర్శించుకోవాలన్నా, ఆయన గురించి తెలుసుకోవాలన్నా ఎటువంటి పరిస్థితుల్లో కూడా ఆయన్ని కలుసుకోవడం కుదరలేదు. ఆయన మరి రాష్ట్రపతి అన్నప్పుడు ఢిల్లీలోనే ఉంటారు కాబట్టి ఢిల్లీలో మెహర్ బాబా ప్రేమికులు ఉన్నారు, మోనాను మనోహర్ సాకరే అనేవాళ్ళు, రాధాకృష్ణన్ గారికి స్నేహితులట. వాళ్ళని అప్పుడప్పుడు ఇంటికి పిలిచి బాబాను గురించి కొన్ని విషయాలు చెప్తా ఉండండి అని అడుగుతా తెలుసుకునేవాడట రాధాకృష్ణన్. తెలుసుకుంటే ఆయన బాబాను చూడవచ్చు, కానీ ఆ సమయం రాలేదు ఆయనకి. తర్వాత బాబా యొక్క హారతి పాట గుజరాతీలోది కానీ లేకపోతే మధుసూదన్ రచించింది కానీ లేదా ఆదిక్య హారతి ఒక పాటని ఎప్పుడు కూడా రికార్డు ప్లేయర్లో పెట్టి నాకు వినిపించమనేవాడట. ఆయన అలా కోరుకునేవాడు. అంతే తప్ప బాబాని మాత్రం సశరీరంగా ఉన్నప్పుడు 29 జనవరి 31 వరకు బాబా ఉన్నారు కదా, ఆ రోజునే కదా బాబా శరీరం వదిలింది. అప్పటి వరకు కూడా ఆయన రాధాకృష్ణ బాబాని దర్శించుకోలేకపోయాడు, ఆ సమయం రాలేదనమాట. మరి దీన్ని బట్టి మనం మన చేతిలో ఏదో ఉంది, మనం మెహ్రాబాద్ వెళ్ళి చేస్తున్నాము, సమాధిని తాగుతున్నాం. మరి మనలో చాలా మంది బాబాని చూడకపోయినప్పటికీ బాబా సమాధిని తాగే అదృష్టాన్ని మనకిచ్చారు. మనకెవరికి తెలియదు ఆయన ఆయన మనకి ఏమి ఇచ్చాడు అంటాను కాదు, ఆయన కృప. అందుకనే అన్నారు, మీరు నన్ను ప్రేమిస్తున్నారు నా వద్దకు వచ్చారంటే నా ప్రేమే మిమ్మల్ని ఇక్కడికి తీసుకొచ్చింది అన్నారు. అంటే మరి అది ఎంత అదృష్టం. మరి ఆయన తలుచుకుంటే ఎంత దూరమైనా ఎక్కడికైనా వెళ్ళవచ్చు, ఎవరు సర్వేపల్లి రాధాకృష్ణ ఆయన పదవిలో ఉండి, కానీ ఆయనకి ఈ శరీరంతో ఉన్నప్పుడు ఆ అవకాశం ఇవ్వాలి. మరి మనకి బాబా ఎన్నిసార్లు వెళ్ళాము, ఇప్పటికి మనం బాబాని ఎన్నిసార్లు అక్కడ బాబా ఉన్నాడు అన్న భావంతో తాకాము, అలాగే బాబా ఉన్నట్టు కూడా మనకు అనుభవాలు కలిగినాయి. మరి దాంతోనే మనం తృప్తి పొంది బాబా యొక్క కృప నజర్ మన మీద ఇలా ఉంది కాబట్టి మనం అక్కడికి వెళ్ళే అవకాశాన్ని కలిగించాడు అని బాబా మీద ప్రేమతో బాబా చెప్పినట్టుగా ఆదేశాలు. అందుకనే బాబా అన్నారు, గురువుని అంటిపెట్టుకోవడం అంటే ఏమన్నారు బాబా, నా ఆదేశాలని తూచా తప్పకుండా పాటించాలి, నేను చెప్పినట్లుగా మీరు వినాలి. అంతే తప్ప గురువు దగ్గరికి వెళ్ళి పదే పదే 24 సార్లు దర్శించుకున్నామంటే కాదు అని బాబా అన్నారనమాట. గురువుని అంటి పెట్టుకుని ఉండటం అంటే ఏంటి, ఆయనకి సర్వార్పణ అవ్వటం, ఆయన విధేయత ఉండటం. విధేయత అంటే ఆయన ఎలా నిర్దేశించాడో దాన్ని తృప్తిగా స్వీకరించుకోవాలన్నమాట. ఆయన ఆదేశాలని మనం పాటిస్తూ ఉండాలన్నమాట. ఆయన దగ్గరికి వచ్చినప్పుడు అంటే విధేయత్వ ఆయనకి సర్వార్పణ అయినప్పుడు ఏం చేయాలి, ఆయన దగ్గర నుంచి చివాట్లు తిన్నా అంటే ఆయన దగ్గర ఉన్న వాళ్ళని బాబా ఎప్పుడు చిరాకు పడతా అంటే వాళ్ళ సంస్కారాలు తొలగిస్తానికి వాళ్ళకి సరి అయిన క్రమశిక్షణ, గురువుకు అనువుగా ఎలా మెసులుకోవాలి అన్న పద్ధతిలో జీవించటానికి అలా కసురుకునేవారు తప్ప నిజానికి ఆ కసురుకోవటం ఆ చివాట్లు వెనక అమితమైన ప్రేమ ఉందన్నమాట బాబాకు వాళ్ళ మీద. అదే అంటారు బాబా నేను మిమ్మల్ని బాధించానని మీరు అనుకుంటున్నారు కాదు, ఎవరి మీద అయితే అమితమైన ప్రేమ ఉంటుందో వాళ్ళు బాధలకు గురి అవుతారు. ఆ విధంగా బాబా అంటున్నారు అనమాట, నన్ను అంటి పెట్టుకుని ఉండటం అంటే ఏంటి, పదే పదే నన్ను వచ్చి దర్శించుకోవటం కాదు, నా ఆదేశాలని పాటించటం, నేను చెప్పినట్లుగా నడుచుకోవటం, విధేయత పాటించటం అన్నారు. మరి అందుకే బాబాని దర్శించుకోవటానికి బాబా పశ్చిమ దేశాలు అదే ఏంటి పర్యటన వెళ్ళినప్పుడు పశ్చిమ దేశ పర్యటన వెళ్ళినప్పుడు ఎంతో మంది బాబాని దర్శించుకున్నారు కొత్త వాళ్ళు. ఒక వ్యక్తి అయితే కనుక మంచి పదవిలో ఉన్న ఆయన అసలు వదిలి వెళ్ళబుద్ధి కావట్లా, బాబా అన్నారు దర్శనమైన పిటప ఎవరు వెళ్ళక వాళ్ళు వెళ్ళిపోండి అని. ఎంతకి వెళ్ళకపోతే మండలి సభ్యుడిని అడగమన్నారు బాబా. ఏమిటి ఇంకా ఆయన ఉన్నాడు అంటే అతను పాపం తన మనసులో ఉన్న కోరిక చెప్పాడు, బాబా నేను మీతో పాటే తిరిగి ఇండియా రావచ్చు, ఎందుకంటే తెలుసుకున్నాడు అప్పుడప్పుడు బాబా ఇలా పర్యటన నిమిత్తం వచ్చి తిరిగి ఇండియాలో ఉన్న మెహ్రాబాద్లకు వెళ్ళిపోతారు మెహ్రాజాదికి అని. అందువల్ల బాబా నేను మీరు ఎప్పుడు వెళ్తారో నేను కూడా మీతో రావచ్చా అని అడిగాడు అనమాట. బాబా చెప్పారు కదా ఏంటో అడగమని. అప్పుడు బాబా సైగలతో అర్థం వచ్చేటట్టు చెప్పారు, ఏమని అంటే నువ్వు నాతో ఉండటం కాదు కావాల్సింది, నన్ను నీతో ఉంచుకొనుట ముఖ్యము అది. అంటే ఏంటి,
నాతో నా దగ్గర ఉండి నన్ను రోజు చూస్తాము, నా యొక్క ప్రవచనాలు వినటానికి నీకు ఉత్సాహము, నీకు ఎంతో ఆసక్తి ఉన్నప్పటికీ అది కాదు కావాల్సింది, నన్ను నీతో ఉంచుకోవటం. నన్ను నీతో ఉంచుకోవటం అంటే అదే మనకు బాబ చెప్పేది. బాబ మీరు చేసే పనులు ఏదైనప్పటికీ చేయండి, ఏది సరి అయిన పని చేయండి, కానీ నన్ను ఎప్పుడు మీ హృదయంలో ప్రతిష్ఠించుకోండి, నేను మీతోనే ఉంటాను, నేను నిత్య సహచరుడిని అని చెప్పిన దానికి అర్థం ఏంటంటే నన్ను మీతో ఉంచుకోండి అన్న మాట అన్నమాట. అందువల్ల మనం చేయవలసింది ఏంటంటే బాబా చెప్పినట్లుగా ఎవరికి బాధ కలిగించకుండా, ఎవరికి కీడుతలు పెట్టకుండా సాధ్యమైనంత వరకు మన యొక్క శక్తి ఉన్నంత కొలది ఎవరికైనా సహాయం చేయటం, ప్రతి వారిని కూడా బాబా ఉన్నాడు అన్న భావంతో ప్రేమిస్తూ మనం ఏం చేయాలి, మన ప్రేమని ఇంకా వృద్ధి చేసుకుంటే ఆ బాబా యొక్క సాన్నిహిత్యం మనం ఎప్పుడు పొందుతూనే ఉంటాం. కాబట్టి మరి మనం ఈ మాటలన్నీ అర్థం చేసుకుని బాబా కృపకి ఇంకా ఇంకా పాత్రలు కావాలి. మరి ఈ అవకాశాన్ని కలిగించిన ప్రీతముడు మెహర్ ప్రభువుకి అందరికీ కూడా హృదయపూర్వక జై బాబా. అవతార్ మెహర్ బాబా కి జై, అవతార్ మెహర్ బాబా కి జై, అవతార్ మెహర్ బాబా కి జై. ఓ పార్వతి గాడ్ ద ప్రిజర్వర్ అండ్ ప్రొటెక్టర్ ఆఫ్ ఆల్, హు ఆర్ వితౌట్ బిగినింగ్ అండ్ వితౌట్ ఎండ్, నాన్ డ్యూయల్, బియాండ్ కంపారిజన్ అండ్ నన్ కెన్ మెజర్ యు. You are without color, without expression, without form, and without attributes. You are unlimited and unfathomable, beyond imagination and conception, eternal and imperceptible. You are invisible and unseen to you, but with eyes divine. You always were, you always are, and you always will be. You are everywhere, you are in everything, and you are also beyond everywhere and beyond everything. You are in the permanent and in the depths. You are manifest and unmanifest, and on all planes and beyond all planes. You are in the three worlds and also beyond the three worlds. You are imperceptible and independent. You are the creator, the lord of lords, the knower of all minds and hearts. You are omnipotent and omnipresent. You are knowledge infinite, power infinite, and bliss infinite. You are the ocean of knowledge, all knowing, infinitely knowing, the knower of the past, the present and the future, and your knowledge itself. You are all merciful and eternally benevolent. You are the source of source and the one with infinite attributes. You are the plenty of truth, knowledge and bliss. You are the source of truth, the ocean of love. You are the ancient one, the highest of the high. You are Prabhu and Parameshwar. You are the beyond God and the beyond beyond God also. You are Parabrahma, Allah, Ilahi, Ezan, Ahur Mazda, and God the Beloved. You are named Izzat, the only one worthy of worship. Avatar Meher Baba Ki Jai. We repent, O God, most merciful, for all our sins, for every thought that was false or unjust or unclean, for every word spoken that ought not to have been spoken, for every deed that ought not to have been done. We repent for every deed and word and thought inspired by selfishness, and for every deed and word and thought inspired by hatred. We repent most specially for every lustful thought and every lustful action, for every lie, for all hypocrisy, for every promise given but not fulfilled, and for all slander and backbiting. Most specially also, we repent for every action that has brought into others, for every word and deed that has given others pain, and for every wish that pain should befall others. In our unbounded mercy, we ask you to forgive us, O God, for all these sins committed by us, and to forgive us for our constant failures to think and speak and act according to our will. Beloved God, help us all to love you more and more, as more and more, and still yet more, till we become worthy of union with you, and help us all to hold fast to Baba's Daman till the very end. Avatar Meher Baba Ki Jai, Avatar Meher Baba Ki Jai, Avatar Meher Baba Ki Jai. Meher ne yadani lipi, prema ne panchanu, Meher ne yadani lipi, prema ne panchanu, prema tanani tili.
इसी प्रेम ने कोरनु प्रेम ताननी तेलिसी प्रेम ने कोरनु मेहरु ने यदनी लिपि प्रेम ने पंचानु प्रेम गातनु वेलसी प्रेम ने कोराडु प्रेमिकुल साधकुल दैवमै निलिचाडु प्रेम गातनु वेलसी प्रेम ने कोराडु प्रेमिकुल साधकुल దైవమై నిలిచాడు ఆ ప్రేమ దొరికెన జీవితము సఫలమే ఆ ప్రేమ దొరికెన జీవితము సఫలమే ఆ ప్రేమ దొరికెన జీవితము ధన్యమే మెహరునే యదని లిపి ప్రేమనే పంచాను ప్రేమయే జీవితం ప్రేమయే శాశ్వతం సంసారమును దాట శ్రీచరణములు చేరి సంసారమును దాట శ్రీచరణములు చేరి చేయగా స్మరణ చేరువౌనట ప్రభువు చేయగా స్మరణ చేరువౌనట ప్రభువు వరము ఆస్మరణము నామమే మధురము వరము ఆస్మరణము నామమే మధురము మెహరునే యదని లిపి ప్రేమనే పంచాను ప్రేమ తానని తెలిసి ప్రేమనే కోరాను మెహరునే యదని లిపి ప్రేమనే పంచాను ప్రేమయే జీవితం ప్రేమయే ప్రియ నిరీక్షణలోన నిముషముక యుగముగా ప్రియ నిరీక్షణలోన నిముషముక యుగముగా ప్రేమ బాటను సాగి చేరనాగమ్యము ప్రేమ బాటను సాగి చేరనాగమ్యము మెహరు మెహరను స్మరణ కరుణకే నిలయమై మెహరు మెహరను స్మరణ కరుణకే నిలయమై చరణ ధూళికమము మలచునే క్షణమో చరణ ధూళికమము మలచునే క్షణమో మెహరునే యదని లిపి ప్రేమనే పంచాను ప్రేమ తానని తెలిసి ప్రేమనే కోరాను మెహరునే యదని లిపి
प्रेम ने पंचनु प्रेम ये जीवित प्रेम ये शाश्वत अवतार मेहर बाबा की जय अवतार मेहर बाबा की जय ఎల్లవేలందు నీదు నామమే ఒల్లములు సదా తలతో హాయిగా మెహరవతారే దేహాదారే నిన్నే చరణని నిర్తి కోరే యోగము చేయ యోగిని కాను సాధన చేయ సాధువు కాను యోగము చేయ యోగిని కాదు సాధన చేయ సాధువు కాను సంసారబ్దిలో సతమతమయ్యే సామాన్యునిగా సన్నుతి చేతు సామాన్యునిగా సన్నుతి చేతు దయగనవేలో దీనదయాలు శోధన చేయ సమయము కాదు ఎల్లవేళలందు నీదు నామమే ఒల్లములో సదా తలతో హాయిగా మెహరవతారే దేహాదారే నిన్నే శరణని వేడిత కోరే శిక్షణతో నా లక్ష్యము నీపై వెచ్చించుటయే నిశ్చయమైన శిక్షణతో నా లక్ష్యము నీపై వెచ్చించుటయే నిశ్చయమైన బాధ్యతలెన్నో బాధించునురా సాధ్యమటోని సన్నిధి చేరా దయగణవేళో దీనదయాలు శోధన చేయ సమయము కాదు ఎల్లవేళలందు నీదు నామమే ఉల్లములో సదా తలతో హాయిగా శోధన చేయ మక్కువతో నా దిక్కని నిన్నే మ్రొక్కిన నాక సిక్కులు బాబా చింతలు బాపి శాంతిని చూపి పాలింపగదో ప్రేమపయోది దయగనవేళో దీనదయాలు శోధన చేయ సమయము కాదు ఎల్లవేళలందు నీదు నామమే ఉల్లములో సదా తలతో హాయిగా మెహరవతారే దేహాదారే నిన్నే శరణని వేడిత కోరి అవతార్ మెహర్ బాబా समझ न पाओ तो कहना मेहर बाबा जब कुछ भी समझ न पाओ तो कहना मेहर बाबा जय बाबा जय बाबा जय बाबा मेहर बाबा जय बाबा जय बाबा जय बाबा बाबा जय बाबा मेहर बाबा जब मुश्किल में फंस जाओ जब मुश्किल में फंस जाओ जब कोई राह न पाओ जब कोई राह न पाओ जब
जब कुछ भी सहना पाओ तो कहना मेहर बाबा, जब कुछ भी सहना पाओ तो कहना मेहर बाबा। जय बाबा जय बाबा जय बाबा मेहर बाबा, जय बाबा जय बाबा जय बाबा मेहर बाबा। ये दुनिया एक उलझन है, ये दुनिया एक उलझन है, यह माया की अनबन है, यह माया की अनबन है। जो चाहे प्रेम को आभा कर कहना मेहर बाबा, जो चाहे प्रेम की आभा प्यार कहना मेहर बाबा। जय बाबा जय बाबा जय बाबा मेहर बाबा, जय बाबा जय बाबा जय बाबा मेहर बाबा। जरा मेहर कह कर देखो, जरा मेहर कह कर देखो, जरा दिल में अपनी छापो, जरा दिल में अपनी छापो, वही काशी वही है काबा प्यार कहना मेहर बाबा, वही काशी वही है काबा प्यार कहना मेहर बाबा। जय बाबा जय बाबा जय बाबा मेहर बाबा, वो पाए शांति का फल। मधुसूदन उजले प्रतिभा गाता जा मेहर बाबा, मधुसूदन उजले प्रतिभा गाता जा मेहर बाबा। जय बाबा जय बाबा जय बाबा मेहर बाबा, बाबा जय बाबा जय बाबा मेहर बाबा। जय बाबा मेहर बाबा, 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 जय बाबा मेहर बाबा। बाबा की जय, अवतार में है बाबा की जय। प्रेम माया बाबा प्रभु अंधु को माफ सुदयांजलि, सुदयांजलि प्रेमांजलि, अंधु को माफ सुदयांजलि। प्रेम माया बाबा प्रभु अंधु को माफ हृदयांजलि, हृदयांजलि प्रेमांजलि, अंधु को माफ हृदयांजलि। प्रेमी कुलमु प्रभु बाबा बयाहारी, बंदी छिया को बंदे नालनु, प्रेमी कुलमु प्रभु बाबा बयाहारी, बंदी छिया को
अवतार मेहर बाबा की जय। अवतार मेहर बाबा की जय। अवतार मेहर बाबा की जय। नी प्रेम तो नेगा पदुनालु भुवनालु निलिचे नैया बाबा। नी प्रेम तो नेगा पदुनालु भुवनालु निलिचे नैया बाबा। नी प्रेम तो नेगा ప్రేమించమన్నావు ప్రియతమునివై నామాన్ని స్మరించి తరించగా ప్రేమించమన్నావు ప్రియతమునివై నామాన్ని స్మరించి తరించగా మెహరన్న జనమందు ఆపదలనే మెహరన్న జనమందు ఆపదలనే తొలగించుచున్నావు ఇహ మందున నీ ప్రేమతో నేగా పదునాలుగు భువనాలు నిలిచేనయ్యా బాబా నీ ప్రేమతో నేగా చల్లని నీ ప్రేమ కిరణాలనే వెదజల్లగా వచ్చితివి అవతారమై చల్లని నీ ప్రేమ కిరణాలనే వెదజల్లగా వచ్చితివి అవతారమై కలనిజమని భ్రమసి కలిమాయలో కలనిజమని భ్రమసి కలిమాయలో ఉన్న మానవాళికి నీవు కనరావులే నీ ప్రేమతోనేగా పదునాలుగు భువనాలు నిలిచేనయ్యా బాబా నీ ప్రేమతోనేగా పరిపూర్ణ అవతార పురుషుండవు పరబ్రహ్మ పరమాత్మ ఈశ్వరుడవు పరిపూర్ణ అవతార పురుషుండవు పరబ్రహ్మ పరమాత్మ ఈశ్వరుడవు సరిలేరు నీకిలను ఎవరైనను సరిలేరు నీకిలను ఎవరైనను సర్వోన్నతుండవు సకలాత్మవు నీ ప్రేమతోనేగా పదునాలుగు భువనాలు నిలిచేనయ్యా బాబా నీ ప్రేమతోనేగా పదునాలుగు భువనాలు నిలిచేనయ్యా బాబా నీ ప్రేమతోనేగా అవతార్ మెహర్ బాబా కీ జై అవతార్ మెహర్ బాబా కీ జై అవతార్ మెహర్ బాబా కీ జై Thank you.
हरि परमात्मल अहुरुमजगाड़ जदानुः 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 साक्षात् दिव्य नुंचि भूमिकि अवतरिंचिनटुवंटि अवतार मेहर बाबा తన దైవీ పర్యటనలో 1954వ సంవత్సరం హమీర్పూర్లోను ఆ తర్వాత నేను ఈ యుగపు అవతార పురుషుడను అని ప్రకటించి ఆంధ్రావణిలో విజయవాడ గుంటూరు మచిలీపట్నం ఏలూరు తాడేపల్లిగూడెంలో ఆయన షష్టి పూర్తి పూర్తి చేసుకుని ఆ మహావైభవంలో అనేక దివ్య సందేశాలను అందించి ఆ మరునాడు ఫిబ్రవరి 26వ తేదీన ఆయన మరి మరొక అద్భుతమైన సందేశాలను ఇచ్చి ఆ తర్వాత తాడేపల్లిగూడెంలో ఉన్నటువంటి తన ప్రేమికుల యొక్క గృహ సందర్శన కార్యక్రమాన్ని నడుపుతున్నారు ఈ రోజున. ముందుగా భాస్కరరాజు గారి పేరు ఆ లిస్టులో లేకపోయినప్పటికీ బాబా తనంత తానుగా మొట్టమొదటిగా ఇంటికి వెళ్ళటం, అక్కడ ఆయన లేకపోవటం, ఆ తర్వాత మరల దారిలో కారులో ఆయన భాస్కరరాజు గారు గణపతిరావు నాయుడు గారి కారులో అక్కడ కనపడ్డాం,
ఆ తర్వాత నేను మీ ఇంటికి వచ్చాను, సాక్షాత్ అవతార పురుషుడు మీ ఇంటికి వచ్చాను, నువ్వు ఎక్కడ ఉన్నావు అని ఆయన అడగటం, మరలా మీ ఇంటికి వస్తాను అక్కడ నా కోసం ఎదురు చూడు అని భాస్కరరాజు గారిని వారి భార్య గోవిందమ్మ గారికి చెప్పడం అలా జరుగుతోంది. ఆ గృహ సందర్శన కార్యక్రమం తాడేపల్లిగూడెంలో అనువనువున అద్భుతమైనటువంటిది. అక్కడ బాబా ఇచ్చినటువంటి బాపిరాజు గారు, బందెల బాపిరాజు గారి ఇంట్లో బాబా ఒక అద్భుతమైన సందేశాన్ని ఇచ్చారు. దాన్ని బర్బాది మరియు ఆబాది అనేటువంటి అద్భుతమైన సందేశాన్ని ఇచ్చారు. ఇక్కడ ఈ బర్బాది అంటే పతనము. బాబా తన వలలోకి ఎలా తీసుకున్నారు, తనను నమ్మి వచ్చినటువంటి వారందరినీ కూడా మామూలు సాధకుడుగా ఉన్నవారిని భౌతికమైనటువంటి ఇహపరమైనటువంటి సౌఖ్యాల నుంచి, భవబంధనాల నుంచి విముక్తి చేస్తూ అక్కడ కంటికి కనపడేది నిత్యము పూట గడవడమే చాలా కష్టంగా ఉండేది. ప్రతిదీ కూడా ఎక్కడ చూసినా బాధ, సఫరింగ్, సఫరింగ్, సఫరింగ్. ఆ ఇహపరమైనటువంటి బాధల నుంచి ఆయన ఈ బర్బాది అంటే పతనావస్థకు తీసుకువచ్చి అక్కడి నుంచి తన దివ్య వైభవాన్ని ఇచ్చారండి ఆయన. అద్భుతమైనటువంటి తన కొంగు జారనీయకుండా 100కి 100 రూపాయలు ఆ అవతార పురుషుడి కొంగు పట్టుకుని ఆయన నామస్మరణతో ఆయనకి సేవ చేసుకుని తరించే మహా అద్భుతమైనటువంటి ఆ దివ్య వైభవాన్ని ఇచ్చారు. దాన్ని ఆబాది అంటారు. ఇలా ఒక ఆంధ్రావణిలో ఒక అడవి, మన బందెల బాపిరాజు గారు ఒక్కరినే కాదు, మన భాస్కర్ రాజు గారు, అలాగే మా నాన్నగారు భట్టిప్రోలు వెంకటరమణారావు గారు ఎక్కడ ఏ ఇంటిలో చూసినా ఆ బాబా కొంగు పట్టుకున్నటువంటి వారందరూ కూడా నిత్యము చాలా కష్టాలు పడి రోజు గడవటమే చాలా దుర్భరావస్థల్లో ఉన్నటువంటి కటిక పేదవారండి బాబాని కొంగును పట్టుకున్నటువంటి వారు. కానీ అలా హమీర్పూర్లో కూడా బాబాని నమ్మినటువంటి వారందరూ కూడా చాలా కఠినమైనటువంటి పేద స్థితిని అనుభవించి దాదాపు 30-40 సంవత్సరాల తర్వాత ఇప్పుడు ఆ వైభవాన్ని తరతరాలుగా అందరూ అనుభవిస్తున్నారు. ఇది ఆబాది బర్బాది గురించి తెలియజేశారు. సరే, ఇక్కడి నుంచి ఇక బాబా గృహ సందర్శనానికి బయలుదేరుతున్నారు. అక్కడ జరుగుతున్నటువంటి అద్భుతమైనటువంటిది ఒక్కొక్క చోట ఒక్కొక్క వింత వైభవం. అది తన దివ్య ప్రేమికులతో చాలా అన్యోన్యతతో పెంపొందించినటువంటి ఆ దివ్య గుబాళింపు. ఎక్కడికి బాబా వచ్చినా చాలామంది చెప్తారు, ఏలూరులో కానీ లేక తాడేపల్లిగూడెంలో కానీ ఈనాటికి కూడా బాబా వస్తున్నారంటే ఒక దివ్య సువాసన, దివ్య గుబాళింపు వచ్చేది. అది ఆయన ఉన్నప్పుడు, ఆ తర్వాత కూడా కొద్ది రోజుల పాటు, కొన్ని నెలల పాటు చాలా కాలం ఆ దివ్య గుబాళింపు ఆ ప్రదేశంలో ఉన్నట్టుగా వారందరూ కూడా చెప్తూ ఉంటారు ఈనాటి కూడా. ఇవన్నీ కూడా మన భాస్కర్ రాజు గారు, చంద్రమౌళేశ్వరయ్య గారు, తర్వాత ఎందరో ప్రముఖులు ఆనాడు అనుభవించింది. ఈనాడు మరొక్కసారి జ్ఞప్తికి తెచ్చుకుందాం. తాడేపల్లిగూడెంలో బాబా తన గృహ సందర్శనని ఇలా కొనసాగిస్తున్నారు. ప్రతి ఇంటిలోనూ తన ప్రేమికులతో ఆయనకున్నటువంటి అన్యోన్యత విభిన్న రీతుల్లో వ్యక్తపరచబడుతోంది. బాబా స్వయంగా వారి మధ్యనే ఉండటంతో ఆయన ప్రేమికుల యొక్క చైతన్యంలో అగాధమైనటువంటి మార్గాన్ని ఏర్పడేట్లుగా చేస్తోంది అది. ఆయన యందు వారికి ఉన్నటువంటి ప్రేమ తిన్నగా అతి సులభంగా పొంగి పొరలే మార్గంలో సుగమమయ్యేది ఈ ఆయన యొక్క గృహ సందర్శనాలన్నీ కూడా. ఈ గృహ సందర్శనాలు ఆయన్ని తమ హృదయ మందిరాలలో ప్రస్ఫుటంగా ఆయన్ని కొలువై ఉంచుకునేందుకు సహాయపడ్డాయి ఈ యొక్క గృహ సందర్శనాలన్నీ కూడా. అక్కడ రకరకాల సన్నివేశాలు జరిగాయి, అందులో కొన్నిటిని ఈరోజు తెలుసుకుందాం. చక్కనివాడు అని బాబా పిలిచే ఒక చోట ఒక బాబా ప్రేమికుని కుమార్తె బాబాను చూసేసరికి ఉద్వేగాన్ని ఆపుకోలేక వెక్కి వెక్కి ఏడ్చేసింది ఆవిడ. ఎంతో ఆప్యాయతతో బాబా ఆమెను తన దివ్య స్పర్శతో ఓదార్చారు. మరో చోట ఏమైందో తెలుసా, ఆ కుటుంబానికి చెందినటువంటి 12 రోజుల పసివాడిని బాబా ఒడిలో కూర్చోబెట్టి ఈ పసివాడికి పేరు పెట్టమని వాళ్ళు బాబాని వేడుకొన్నారు. బాబా హిందువుల్లో ఏమవుతుంది, మామూలుగా పుట్టిన 12వ రోజున ఆ పసికందుకి పేర్లు పెడతారు మన హిందువులలోనూ, భారతదేశంలో చాలా కుటుంబాల్లో.
వాళ్ళ కోరికను మన్నించి బాబా తనలో తాను నవ్వుకుని తన అక్షర పలకాన్ని తీసి ఆ పసిబారుడికి ఈ విధమైనటువంటి నామాన్ని ఇచ్చారండి. ఏమని ఇచ్చారు? మెహర్ కుమార్ అని బాబా ఆ అక్షర పలకం మీద ఆ పసివాడికి తన దివ్య నామాన్ని ఆ పసివాడికి తన ద్వారా అందించారు. ఆ మెహర్ కుమార్ ఎంత అదృష్టవంతుడో కదా. ఈరోజు మరి ఎక్కడ ఉన్నాడో, తాడేపల్లిగూడెంలో ఉన్నాడో, మరి ఎక్కడున్నా అతనికి అందరం కూడా, అతనిలో ఉన్న బాబాకి మనం అందరం కూడా పాదాభివందనం చేద్దాం. మెహర్ కుమార్. ఒక బాబా ప్రేమికుని ఇల్లు సందర్శిస్తుంటే అక్కడ ఏమైంది? ఇతడే ఈ బాబా పర్యటనకి కావాల్సినటువంటి రవాణా ఏర్పాట్లన్నీ పర్యవేక్షిస్తున్నాడు అని చెప్పారు. అతన్ని బాబా ఏమని అడిగారో తెలుసా? రవాణా ఏర్పాట్లన్నీ కూడా, బస్సులు ఇవన్నీ కూడా ఏర్పాటు చేస్తున్నటువంటి ఆయనకి, నీకెంతమంది పిల్లలు అని అడిగారు. అతను ఏమన్నాడంటే, 7 బాబా అని చెప్పాడు. 7 అనగానే బాబా వెంటనే పక్కున నవ్వుకున్నట్లుగా కనిపించారు. నిజానికి అతనికి అంతమంది పిల్లలు ఉన్నారని నవ్వుకున్నారో, లేక ఆ 7 అనేటువంటి శబ్దానికి ముగ్ధులయ్యారో చెప్పడం చాలా కష్టమైంది ఆ క్షణంలో. బహుశా అతను తనకు ఒక్కరే సంతానం అని చెప్పినా అంత సంతోషించేవారు కారేమో. ఒక ఇంటి దగ్గర ఇంకా ఏమైందంటే, బాబా గౌరవార్థం పండితులు సంస్కృత శ్లోకాలను పఠిస్తున్నారు. బాబా ఆ ఇంటి యజమాని కుమారుడికి ఏం చేశారో తెలుసా? గుప్పెడు చాక్లెట్లు ఇచ్చి బాబాను గుర్తు తెచ్చుకుంటూ రోజు 1 చొప్పున తినమని ఆదేశించారు. బాబా సందర్శించే ఇళ్లలో ఎవరైనా రుగ్మతతో శరీరంలో ఆరోగ్యం కనుక బాగోలేక కనిపిస్తే వెంటనే మామూలుగా ఏం చేసేవారు? తన నామాన్ని స్మరిస్తూ ఒక ప్రత్యేక చికిత్సను సూచించి దాన్ని మందుగా పుచ్చుకోమనేవారు ఆయన. అంత క్రితం రోజున పేదలకు అన్నదానం జరిగిందే రైస్ మిల్లు దగ్గర మనం చెప్పుకున్నాం. ఆ గణేష్ రైస్ మిల్లుని సందర్శించడానికి మరొకసారి ఈరోజు కూడా వెళ్ళారు అక్కడ బాబా. అక్కడ బాబా అక్కడ అన్నదానం ఈరోజు కూడా జరుగుతోంది. పేదలకు అందరికీ కూడా అన్నదానాన్ని చేస్తున్నారు. అక్కడ బాబా చక్కటి సందేశాన్ని ఇచ్చారు చూడండి. నేను పేదవాళ్ళందరిలోకి పేదవాణ్ణి. ఐ ఆమ్ ద పూరెస్ట్ ఆఫ్ ద పూర్. కనుక పేదలకు ఎవరైతే సేవ చేస్తారో వారు నాకు సేవ చేసినట్లే అని వివరించారు. ఈ సందర్శన సందర్భంలోనే ధనపతిరావు నాయుడు గారు ఏం చేశారు? తన కుటుంబ సభ్యుల్లో కొందరిని బాబాకు పరిచయం చేయడం మర్చిపోయారు. ఆ విషయాన్ని ఆయన దృష్టికి తేవడం జరిగింది. బాబా అప్పుడు ధనపతిని ఏడిపిస్తూ ఏమన్నారో తెలుసా? నేను ఈ సకల ప్రపంచంలో ఎవరినీ మరువను. నేను ఈ సకల ప్రపంచంలో ఎవరినీ మరువను కాక మరువను. కానీ నీకు సన్నిహితులైనటువంటి వారిని మర్చిపోయావా? నీకెలాంటి జ్ఞాపక శక్తి ఉందో అని బాబా చమత్కరించారు అక్కడ గణపతిరావు నాయుడు గారి గురించి. వాళ్ళు పయనిస్తుండగా ఒక చోట రైల్వే లెవెల్ క్రాసింగ్ వద్ద గేటు ఉండటం వల్ల బాబా కారు అక్కడ ఆగిపోవలసి వచ్చింది. బాబా కారు దిగి క్రిందికి వచ్చారు. అందరూ ఆయనని ఆ దిగిన రోడ్డు పైన చూసి ఆశ్చర్యపోతూ పక్కనే ఉన్న ఒక దుకాణంలోకి బాబా వడివడిగా వెళ్ళారు. బయట ఎండగా ఉండటంతో నీడ కోసం వెళ్ళారేమో అని అనిపించింది వారికి. మరి మండలి వారినేమో ఏమన్నారో తెలుసా? మీరు మలమలమాడే ఆ ఎండలో అలాగే ఉండమన్నారు. అయితే ఆ మరుక్షణంలోనే మరో మహత్ జరిగింది. నిమిషాల్లోనే కొన్ని మబ్బులు కమ్ముకు వచ్చి వారికి కాస్త ఊరట కలిగించాయి. ఆ రోజున అదొక దివ్య వైభవంగా పేదవాణి గుడిసెలు కూడా అక్కడ బాబా సందర్శించారు. మాకు భాస్కరరాజు గారు ఆ పేదవాణి ఇల్లు కూడా చూపించారు తాడేపల్లిగూడెంలో. వానితో పాటు కాసేపు నేల మీద కూర్చున్నారు బాబా. ఆ సందర్శనను మొదట్లో నిర్ణయించలేదు కానీ అప్పటికప్పుడు వెళ్ళారు. దివ్య జీవన సంఘం అనేటువంటి సంఘం ఉన్నది అక్కడ తాడేపల్లిగూడెంలో. అక్కడికి వెళ్ళి బాబా ఎంతో గౌరవంతో స్వాగతం అందుకున్నారు వారి దగ్గర నుంచి. బాబా యందు వారికి ఉన్న భక్తి ప్రపత్తులను ఈ క్రింద పొందుపరిచినటువంటి వారి స్వాగత పత్రాన్ని బట్టి మనం తెలుసుకోవచ్చు. ఎలా
ఆయనకి స్వాగతం చెప్పారో చూడండి. యుగప అవతార పురుషుడికి ఆ దివ్య జీవన సంఘం వారు. ఈ సంఘం శాఖకు మీరు రెండవసారి సందర్శించుటకు వచ్చిన శుభ సందర్భంలో ఈ స్వాగత పత్రాన్ని సమర్పించినందుకు మాకు చాలా సంతోషంగా ఉంది అని మొదలు పెడుతూ, సర్వోన్నతుడు అని మీరు ప్రకటించారే, సర్వోన్నతుడు అన్న మీ ఇటీవల సందేశపు అంతరంగ భావాన్ని మేము బాగా ఆకలింపు చేసుకున్నాం. తన ధన మన సర్వస్వం సమర్పించుకోమని అర్జునుడికి ఆనాడు శ్రీకృష్ణుడు భగవద్గీతల ద్వారా తెలియజేశాడే, ఆ మాటలను మరల మాకు గుర్తుకు వచ్చాయి ఈ రోజున. నన్ను మీ వాడని సహచరుడిగా చేసుకోండి అన్న మీ మాటలు మా చెవుల్లో విడవకుండా నిరంతరం మార్మోగుతూనే ఉన్నాయి. నీవు పరిమితమైన ఏ వర్గానికి చెందవని, నీవి ప్రపంచానికి అంతటికీ ప్రతి వారికి చెందినటువంటి వాడివని మమ్మల్ని బహిరంగంగా ప్రజలకు చెప్పేందుకు అనుమతించండి అని వేడుకున్నారు వారందరూ బాబా. నా రోజున బాబా సందర్శించిన అన్ని ఇళ్ల వివరాలను కూడా ఇక్కడ చెప్పడం కుదరదు, అసలు వీలు పడదు. అంతేకాక ఆ సందర్శనల్లో స్పష్టపడిన ప్రేమకు సంబంధించిన ప్రత్యేక సంఘటనలేవి కూడా మాటలలో వివరించడం సాధ్యపడే విషయం కాదు. అయినప్పటికీ కొన్నిటిని ఇక్కడ ముచ్చటించుకోవడానికి అవకాశం వచ్చింది. బాబా తాడేపల్లిగూడెంలో మరొక ఇంట్లో ప్రవేశిస్తూ ఈ సందర్శనల్ని కూడా పూర్తి చేసుకుని, అంతకుముందు మాట ఇచ్చారే భాస్కరరాజు గారికి మరల మీ ఇంటికి వస్తాను అని అక్కడికి బయలుదేరారు భాస్కరరాజు గారి ఇంటికి బాబా. దైవీ మానవుడైనటువంటి ప్రియతముని రాక కోసం భాస్కరరాజు గారు అతని భార్య ఇంటి వద్ద ఎదురు చూస్తున్నారు. బాబా రాగానే ఏం చేశారో తెలుసా, ఆ పక్కనే గోడకి ఆంచి ఉన్నటువంటి ఒక మడత మంచాన్ని తీసి ఆ వేర్చేసి ఆ మడత మంచం వేసి ఆయన్ని సుఖాసీనుల్ని గావించి మర్యాద చేశారు. ఆయన దివ్య తేజోమయ పుణ్యంతో వెలుగొందుతున్నటువంటి బాబా సుందర ముఖారవిందాన్ని చూచినటువంటి భాస్కరరాజు గారు కన్నులకి దివ్య వైభవం అయ్యింది. ఆ పండుగ జరుపుకున్నారు కన్నులతోని ఆ దివ్య దర్శన భాగ్యాన్ని. ఇదిగో ఇక్కడ భాస్కరరాజు గారు చూడండి ఆ దివ్య ప్రియతమ్ని యొక్క వైభవాన్ని ఎలా తన గుంచెతో చిత్రీకరించారు. భాస్కరరాజు గారిని పలకరిస్తూ, బాబా నా కోసం ఒక చక్కని పాట పాడవయ్యా, మళ్ళీ నేను గోపాలపురం వెళ్ళిపోవాలి కదా, త్వర త్వరగా పాడు నా కోసం అని బాబాని సౌజన్యం చేస్తూ భాస్కరరాజు గారిని అడిగారు. అక్కడ భాస్కరరాజు గారు ఏం చేశారు, బాబా అడిగినంతనే తాను అంతకు ముందు కూర్చున్నటువంటి హిందీ పాట ఒకటి ఉంది, అదేమిటంటే ఫిర్ అపనా ఘర్ అనేటువంటి పాటని ఆయన చాలా శ్రావ్యంగా భాస్కరరాజు గారు బాబా ఎదుట పాడారు. దాన్ని తర్వాత తెలుగులోకి తర్జుమా చేయగా ఆంధ్రాలోని బాబా ప్రేమికుల అందరికీ కూడా అది ఒక జనరంజకమైనటువంటి పాటగా తయారైంది. ఈనాటి కూడా ఆ పాటని పాడుకుంటున్నారు. ఆ పాట బాబాకి ఎంతో నచ్చి సంతృప్తి చెందినట్లు కనిపించారు. అసలు భాస్కరరాజు ఆయన భార్య బాబా వాళ్ళింటిని సందర్శిస్తారనుకునేటువంటిది అవకాశమే లేదు. బాబాయే వాళ్లతో దారిలో తటస్థపడి మీ ఇంటికి మళ్ళీ వస్తాను అని చెప్పి అభయం ఇవ్వటం, తక్షణం ఇంటికి వెళ్ళి తన రాక కోసం ఎదురు చూడమనటం వలన బాబాకు సమర్పించుకునేందుకు భాస్కరరాజు గారు ఆయన స్వయంగా మాటల్లో మాకు ఏ విధమైనటువంటి మిఠాయిలు కానీ పళ్ళు కానీ తెచ్చుకునే అవకాశమే ఇవ్వలేదు బాబా. దానివల్ల బాబాకి సమర్పించుకోవడానికి మళ్ళీ వాటినే తిరిగి ప్రసాదంగా ఆ ఇంట్లో ఉన్నటువంటి వాళ్ళందరికీ కూడా పంచిపెట్టి వాటి ద్వారా ఆయన ఆశీస్సులని అందుకునే అవకాశం వారికి లేకపోయింది అని లోపల భాస్కరరాజు గారు గోవిందమ్మ గారు బాధపడుతున్నారు. దాన్ని గురించి బాబా వెంటనే అందరి మనసులను తెలుసుకున్నవాడు కదా అందరు బాబా ఏం చేశారు, భాస్కరరాజు గారిని పిలిచి ఆయన భార్య కానీ బయట పెట్టకపోయినప్పటికీ వారిద్దరు లోపల ఉన్నది బయటికి చెప్పాల, వాళ్ళలో ఉన్నటువంటి సంకోచం బాబాయే అందరి హృదయాలు తెలుసుకునేటువంటి కనుక హఠాత్తుగా భాస్కరరాజు గారి యొక్క భార్యను గోవిందమ్మ గారిని పిలిచి ఒక గ్లాసు మంచినీళ్ళు తమ్మన్నారు. వెంటనే ఆవిడేమనుకుంది, పాపం బాబాకి ఎండలో తిరిగారు కదా దాహం అయ్యిందేమో అని గబగబా గ్లాసుడు మంచినీళ్ళు తెచ్చింది ఆవిడ.
అయితే వాటిని త్రాగేందుకు బదులుగా బాబా ఏం చేశారు, తన మూడు వేళ్ళు ఇలా ఈ తన వేళ్లను ఆ గ్లాసులో నీళ్లలో ముంచి మళ్ళీ గ్లాసు ఆమెకు తిరిగి ఇచ్చి నీటితో అందరికీ నా ప్రసాదంగా ఈ నీటిని పంచమని ఆవిడికి చెప్పారు. ఆయన వెళ్ళబోయే ముందు మళ్ళీ ఇంకొక చిన్న సంఘటన జరిగింది వారి ఇంట. మళ్ళీ భాస్కరరాజు భార్యని దగ్గరకు పిలిచి ఈవిడ స్వయంగా మాకు ఈ స్త్రీల సహవాసులో చెప్పారు ఆవిడ గోవిందమ్మ గారు బాబా ఇచ్చినటువంటి ఆ మాటలు. ఆవిడ గోవిందమ్మ గారిని దగ్గరకు పిలిచి భాస్కరరాజు వైపు చూస్తూ, అతను ఎవరనుకుంటున్నావు, అతను నావాడు. భాస్కరరాజు గారి వంపు చూపిస్తూ గోవిందమ్మ గారితో చెప్తున్నారు, అతను నావాడు, నేను అతన్ని నీకు అప్పగిస్తున్నాను, అతన్ని జాగ్రత్తగా చూసుకో అని చెప్పారు గోవిందమ్మ గారికి. ఆయన దైవత్వంపై గట్టి నమ్మకం ఉన్నందువలన భాస్కరరాజు బాబాచే ఆ విధంగా ఆశీర్వదించబడ్డాడు. ఆయన సత్య ప్రేమ సందేశాలని ఆంధ్ర అంతటా వెదజల్లేందుకు అతడు కృషి చేయగలిగారు తన బుర్ర కథ బృందం ద్వారా. ఈనాటికి కూడా అది మన చెవుల్లో మోగుతోంది, భాస్కరరాజు గారి ఆ బుర్ర కథ. భాస్కరరాజు గారింటిని బాబా సందర్శించిన సందర్భంలో మరో విశేషం జరిగింది, ఇది కూడా అందరికీ తెలిసేమో ఒకసారి గుర్తు చేసుకుందాం. బాబా వాళ్ళ పిల్లల్ని అంటే భాస్కరరాజు గారు గోవిందమ్మ గారి కలిగే సంతానాన్ని వాళ్ళ పిల్లల్ని రమ్మని మని వాళ్ళని తీసుకురండి నా చెంతకి అని అడిగారు. వాళ్ళకి లోపల ఒక అమ్మాయి అన్నది, ఆ అమ్మాయి గురించి చెప్తారు. అప్పటికి 4 ఏళ్ల వయసు. ఆవిడ పేరు, ఆ పాప పేరు భారతి. భారతి అనే 3-4 ఏళ్ల పిల్ల వంటింట్లో ఏదో తినటమో త్రాగటమో చేస్తోంది. అప్పుడు ఆవకాయ పెంచి తింటున్నావా, లేదంటే అమ్మాయి తర్వాత నేను వడియాలు తింటున్నాను, బూడి గుమ్మడికాయ వడియాలు అని చెప్పింది. తర్వాత తినటమో తాగటమో చేస్తోంది. బాబాను చూసేందుకు రమ్మనని మని పిలిచినప్పుడల్లా నేనిది తినటం పూర్తి చేశాక వస్తాలే అన్నది ఆ పాప ఆ రోజున. తీరా ఆ పిల్ల ఆ పని పూర్తి చేసుకుని బయటికి వచ్చేసరికి బాబా వెళ్ళిపోయారు. దానివల్ల ఎంత బాధపడిందో చూడండి మాటల్లో మన చంద్రమౌళేశ్వర గారు వర్ణిస్తున్నారు. దాన్ని తర్వాత జరిగిన 3 దశాబ్దాల్లో కూడా 30 ఏళ్ళు పట్టిందండి. 3 దశాబ్దాల్లో కూడా బాబా సమక్షంలో ఉండే అవకాశాలు భాస్కరరాజు గారికి వారి కుటుంబానికి ఎన్నిసార్లు కలిగినా అటువంటి సందర్భాల్లో తన కుటుంబంతో కలిసి బాబాను దర్శించే అదృష్టాన్ని మాత్రం భారతి ప్రతిసారి కోల్పోయింది. ఎంత బాధ చూడండి. 1985 ఈ సంఘటన బాబా వాడి ఇంటికి వచ్చింది. 1954 తిరిగి 1985 జనవరిలో అమరతిథి బాబా దేహాన్ని చాలించేశారు. బాబా యొక్క అమరతిథిలో 1985 ఆవిడ ఆమె తన కుటుంబంతో మొదటిసారిగా మెహరాజాద్ దర్శించినప్పటిదాకా అక్కడికి బాబా సమక్షంలో ప్రవేశించే అవకాశం రాలేదండి. ఇది చూడండి బాబా ఒక్కసారి రా రమ్మంటే నేను ఇప్పుడు కాదు రేపు వస్తాను అంటే కొన్ని దశాబ్దాలు కొన్ని యుగాలు కొన్ని జన్మలైనా పడుతుంది మళ్ళీ తిరిగి రావడం. అందుకని ఈ క్షణం మధుర క్షణం కనుక ఎవరూ కూడా వృధా కానివ్వద్దు. మాతో మాట్లాడుతూ ఆవిడ ఏం చేస్తుంది చంద్రమౌళేశ్వర గారు చెప్తున్నారు ఆ మన అమరతిథి సందర్భంలో మెహరాజాద్లు. మాతో మాట్లాడుతూ 1954 బాబా వాళ్ళింటిని సందర్శించినప్పుడు తాను బాబాను చూసే అదృష్టాన్ని ఎలా కోల్పోయిందో గద్గద స్వరంతో బాధపడుతూ చెప్పింది ఆ భారతి మన చంద్రమౌళేశ్వర గారితో. ఆనాడు నన్ను పిలవగానే వెంటనే ఎందుకు వెళ్ళలేకపోయాను అని పశ్చాత్తాపంతో కుమిలిపోతూ తన ఆశ్చర్యాన్ని తెలిపింది. నన్ను ఆయనే తన వద్దకు వెళ్ళేట్లు ఎందుకని చేయలేదు, నాలో ఆ స్ఫురణ ఎందుకు రానివ్వలేదు, నేను ఆ అవకాశాన్ని జారవిడుచుకునేటట్లు ఆయన నన్ను ఎందుకు అనుమతించారో కదా అని ఎంతో ఆవేదనతో మొరపెట్టుకుని విలపించసాగింది ఆవిడ అమర్తిథిలో మహారాజాదులో. ఆయన దయామయుడు కదా అని చంద్రమౌళేశ్వర గారు బాబా గురించి చెప్తూ జవాబు ఇవ్వగా ఆవిడేముందో తెలుసా, ఆయన దయామయుడు కదా అని చంద్రమౌళేశ్వర గారు అంటే దానికి ఆవిడేమంది, దయాళుడా ఆయన, ఎలా ఆయన 30 ఏళ్ళు పట్టింది నాకు ఇంతవరకు కూడా రావడానికి, ఆయనేం దయాళుడు, దయాళుడా ఎలా అని అడిగింది ఆవిడ. చీర కొంగులో
ఆవిడ ముఖం దాచుకోవటం వల్ల ఆవిడ దుఃఖాన్ని నేను గమనించకపోలేకపోయాను. బహుశా నీవు దానివల్ల ఆయన్ని జ్ఞాపకం పెట్టుకోవడంలో నీవు విలపిస్తూ ఏదో ఒకనాటికి ఆయన్ని అధికంగా ప్రేమిస్తావు, అలా జరిగి ఉండవచ్చు అని సలహానిచ్చాను. అయితే ఇక్కడికి వచ్చి దర్శనం చేసుకునేందుకు 30 ఏళ్ల సమయం ఎందుకని తీసుకోవాల్సి వచ్చింది అని ఆవిడ మరల అడిగింది. ఆయన ప్రేమ కోసం కార్చే కన్నీళ్ళు నిన్నెప్పుడు ఆయనకి సన్నిహితంగా తీసుకువస్తాయో ఆ సరియగు సమయం ఆయనకే తెలియాలి. అంతటి గొప్ప అదృష్టాన్ని పొందేందుకు 30 ఏళ్ళు ఎదురు చూడటం అంటే అది పెద్ద లెక్కలోకి రాదు కదా. ఎన్నో జన్మలు కూడా పట్టినటువంటి వాళ్ళు ఉన్నారు, ఈ 30 ఏళ్ళు అది పెద్ద సమయం కాదు అని ఆ సమయంలో ఆమె చెక్కిళ్ళ నుంచి మాత్రమే బాష్పాలు రాలటం కాక నా కళ్ళ వెంట కూడా కన్నీళ్ళు చెమ్మగిళ్ళాయి అన్నారు ఆవిడ యొక్క దుఃఖాన్ని చూసి మన చంద్రమౌళేశ్వరరావు గారు. ఏదో విధంగా ఆమెను ఓదారుస్తూ, నీ కళ్ళ నుండి కారే కార్చేటువంటి ప్రతి బొట్టు నీ హృదయాన్ని పరిశుద్ధపరుస్తుంది అని అన్నారు. దానివల్ల నిన్నాయనకు సన్నిహిత పరుస్తుంది, అప్పుడు నీ వైపే ఆయన నడిచి వస్తున్నట్లుగా తెలుసుకుంటావు అని తెలియజేశారు మహనీయులు ఆమెతో ఆమెను ఓదార్చడానికి. ఆ మర్నాడు ఏమైందో తెలుసా చంద్రమౌళేశ్వరరావు గారు? మరల భారతిని మెహరాబాద్లో కలిసినప్పుడు మాటల సందర్భంలో ఇలా చెప్పారు ఆయన. చివరికి ఎలాగైతేనేమి, నీవు మెహరాబాద్ వచ్చావు అన్నాను. అలా అనటంలో మళ్ళీ నా కళ్ళు చెమ్మగిల్లాయి. ఇప్పుడు బాబా నీకింకా సన్నిహితమవుతున్నారని తెలుసుకో, బాగా గుర్తుంచుకో, ఆయన చాలా వేగంగా నడవవచ్చు, దానివల్ల త్వరలోనే 30 ఏళ్ల కాలం ఆయన కృప వల్ల అతి వేగంగా దాటిపోయింది కదా అని చెప్పడంలో మేమిరువురం కూడా తేలిగ్గా నవ్వుకున్నాం మెహరాబాద్లో. ఇది భారతికి యొక్క మనోవేదన, భగవంతుని దర్శనం కోసం 30 ఏళ్ళు పడినటువంటి తపన. अवतार मेहर बाबा की जय, मेहरो मेहर बाबा नीनाम मधुरम मधुरम जय बाबा जय मेहरो बाबा जय बाबा जगत की शोभा जगत की शोभा धारी मुरारी शौरी मेहरा अवतारी मुरारी शौरी मेहरा अवतारी मेहरू मेहर बाबा नीनाम मधुरम मधुरम जय बाबा जय मेहरू बाबा बाबा जगत की शोभा जय बाबा जगत की शोभा हरी परमात्मा अल्लाह में है अहरा मजदा गाड़ी जद में है हरी परमात्मा अल्लाह में है अहरा मजदा गाड़ी जद में है परब्रह्म परमात्मा अंतर्यामी परब्रह्म परमात्मा अंतर्यामी
సగుణ సాకారి జయ మేహరావతారి సగుణ సాకారి జయ మేహరావతారి మేహరు మేహర్ బాబా మీ నామౌ మధురం మధురం జై బాబా జై మేహరు బాబా జై బాబా జగతి కి శోభా జై బాబా జగతి కి శోభా స్మరణం అనునిత్యం నీ ప్రేమే కదా కరుణే భవచరణం మా పెన్నిది కదా స్మరణం అనునిత్యం నీ ప్రేమే కదా కరుణే భవచరణం మా పెన్నిది కదా కలిగించు తుది శ్వాసను మాన్య స్మరణం కలిగించు తుది శ్వాసను మాన్య స్మరణం పరంధామ పరమాత్మ శరణం శరణం పరంధామ పరమాత్మ శరణం శరణం మెహరు మెహర్ బాబా నీ నామౌ మధురం మధురం జై బాబా జై మెహరు బాబా జై బాబా జగతి కి శోభా జై బాబా జగతి కి శోభా మరణం సంభవమే ప్రతి జీవికి తథ్యం మరణం మరి ఒక జన్మకు జీవన గతియే మరణం సంభవమే ప్రతి జీవికి తథ్యం మరణం మరి ఒక జన్మకు జీవన గతియే ప్రభుస్తుతి పశ్చాత్తాపం ప్రభువిచ్చిన జ్ఞానం ప్రభుస్తుతి పశ్చాత్తాపం ప్రభువిచ్చిన జ్ఞానం గతి తప్పకు మది వీడకు పరాత్పరుని ధ్యానం గతి తప్పకు మది వీడకు పరాత్పరుని ధ్యానం మేహరు మేహర్ బాబా నీ నామౌ మధురం మధురం అవతార్ మేహర్ బాబా కీ జై अवतार मेहर बाबा की जय वो कनी को समय प्रभु कांक्षा आकांक्षा नाही निरीक्षण कांक्षा आकांक्षा नाही निरीक्षण वो कनी को समय प्रभु कांक्षा आकांक्षा नाही निरीक्षण आकांक्षा आकांक्षा नाही निरीक्षण निवल्ल कलिगिन विरहपु बाधदी अनुभवमुलो एंतो एंतो तीयनिदी निवल्ल कलिगिन విరహపు బాధది అనుభవములో ఎంతో ఎంతో తీయనిది వింతగా బ్రతుకంత విస్తరిస్తున్నది బాధే ఓదార్పై సహకరిస్తున్నది వింతగా బ్రతుకంత విస్తరిస్తున్నది బాధే ఓదార్పై సహకరిస్తున్నది కన్నీరు తెలియకనే జాలువారుతున్నది విరహపు బాధపై ప్రేమ పెరుగుచున్నది కన్నీరు తెలియకనే జాలువారుచున్నది విరహపు బాధపై ప్రేమ పెరుగుచున్నది నీవు కాదన్నా నా బాధే నీ దరికి నన్ను చేరుస్తుంది ఒక్క నీ కోసమే ప్రభు కాంక్ష ఆకాంక్ష నాయి నిరీక్షణ కాంక్ష ఆకాంక్ష నాయి నిరీక్షణ నీకు ఉపయుక్తమయ్యే ఈ నా జీవితము నాపై నీకు గల ప్రేమకు చిహ్నము
నీకు ఉపయుక్తమయ్యే ఈ నా జీవితము నాపై నీకు గల ప్రేమకు చిహ్నము నీ ఎడబాటు నన్ను వివసుని చేసింది నీకై ఎదురు చూసి వయసే మీరింది నీ ఎడబాటు నన్ను వివసుని చేసింది నీకై ఎదురు చూసి వయసే మీరింది నీవు చెప్పే సాకులు వినలేను ఇక ముందు విని విని విసిగాను చెప్పకు నా ముందు నీవు చెప్పే సాకులు వినలేను ఇక ముందు విని విని విసిగాను చెప్పకు నా ముందు నీవు కాదన్నా నా బాధే నీ దరికి నన్ను చేరుస్తుంది ఒక్క నీ కోసమే ప్రభు కాంక్ష ఆకాంక్ష నా ఈ నిరీక్షణ కాంక్ష ఆకాంక్ష నా ఈ నిరీక్షణ శ్వాస కంటే నీవు సన్నిహితమై ఉన్న ఆ కాస్త దూరాన్ని సహించలేకున్నా శ్వాస కంటే నీవు సన్నిహితమై ఉన్నా ఆ కాస్త దూరాన్ని సహించలేకున్నా విరహపు బాధ నేను వర్ణించలేకున్నా విరహపు జ్వాలల్లో దహించిపోతున్నా విరహపు బాధ నేను వర్ణించలేకున్నా విరహపు జ్వాలల్లో దహించిపోతున్నా తెలియని వాడివా బాధను చెప్పుటకు సర్వసమర్థుడవే తపనను తీర్చుటకు తెలియని వాడివా బాధను చెప్పుటకు సర్వసమర్థుడవే తపనను తీర్చుటకు నీవు కాదన్నా నా బాధే నీ దరికి నన్ను చేరుస్తుంది ఒక్క నీ కోసమే ప్రభు కాంక్ష ఆకాంక్ష నా ఈ నిరీక్షణ కాంక్ష ఆకాంక్ష నా ఈ నిరీక్షణ నా బాధ్యతను నాకు గుర్తు చేసావిప్పుడు నిదురలో మనలేను నిన్ను నేగనలేను నా బాధ్యతను నాకు గుర్తు చేసావిప్పుడు నిదురలో మనలేను నిన్ను నేగనలేను ఓర్పు వహిస్తున్నా ఓటమే మిగిలింది నిన్ను అర్థిస్తున్నా వేదనే రగిలింది ఓర్పు వహిస్తున్నా ఓటమే మిగిలింది నిన్ను అర్థిస్తున్నా వేదనే రగిలింది బ్రతుకుపై మమకారం తరిగిపోతున్నది దేహమిక సహకారం చేయనంటున్నది బ్రతుకుపై మమకారం తరిగిపోతున్నది దేహమిక సహకారం చేయనంటున్నది నీవు కాదన్నా నా బాధే నీ దరికి నన్ను చేరుస్తుంది ఒక్క నీ కోసమే ప్రభు కాంక్ష ఆకాంక్ష నా ఈ నిరీక్షణ కాంక్ష ఆకాంక్ష నా ఈ నిరీక్షణ ఎక్కడున్నావంటే నీలోనే అన్నావు నీకు నాకు నడుమ తెరను నేనన్నావు ఎక్కడున్నావంటే నీలోనే అన్నావు నీకు నాకు నడుమ తెరను నేనన్నావు నన్ను పోగొట్టుకుని నిన్ను చూడమన్నావు నిన్ను ప్రేమించుటకే నన్ను దహించావు నన్ను పోగొట్టుకుని నిన్ను చూడమన్నావు నిన్ను ప్రేమించుటకే నన్ను దహించావు నాకేమి మిగిలిందో గ్రహించలేకున్నా
నా బాధని చెవికి అందించలేకున్నా నాకేమి మిగిలిందో గ్రహించలేకున్నా నా బాధ నీ చెవికి అందించలేకున్నా మరచిపోలేనిది మిగిలిన్నది నీ ఒక్కడివే ప్రభు అవతార్ మెహర్ బాబా కీ జై भुजावे नार जहलो तनी ये कर कुदा रत्ने फरमातो चेलागी आशु भक्तो ने के भक्षे नूरे ही मातो आयामो शाद मेहर बाबा चरण पर तोष्ण दरिये सर खुदाना जात दीवा के फतैबे तो मेहर बातो तुझे माँ लिख हकीकत नो तो आशी बीने आरफ भी तुझे दरी याये वहदत मारिफतुनो हो ये तो फातु हमो रहे रब ने साले बकखे ज्ञान ईज दुनो के तू पर माँ तुमा ज्ञानी चेने मो तारी रफातो खुदाना प्रेम नो प्यालो पिलावी मस्त हमने कर छे तुझ पर जान सद के साकिया पी दे पय मातु हमारी नाव भर धरिए तरावे तो हमें तरिए हमारा ना कुदाए मेहर बाबा छीनगे बातो हमारा ना कुदाई मेहर बाबा छीनगे बातो बुझावे नार जहल तनी ये कर कुदा रत्ने फरमातो छे लागे आशु भक्तो ने के बख्शे नूरे मातो अवतार मेहर बाबा की जय।